ވަގުތު އަޅުން ޝިފްނާ ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ޔޫތު އެންޓަޕްރެނިއާސް އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް ބައިވެރިވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ޔޫތު އެންޓަޕްރެނިއާސް އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތުގަ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްއިން މި ފޯރުކޮށްދޭ މުހިއްމު ހިދުމަތްތަކާ އަދި އެ ބޭންކުގެ އޭޓީއެމް ވިއުގަ އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކުގެ އިތުރު މައުލޫމާތު ހިއްސާކުރުން އޮންނާނެ. ކޮންމެސް ވަރަކަށް މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ތިބޭފުޅުންނަށް އަޅުން ދަންނަވާލާނަން. އެގޮތުން މި ރަސްމިއްޔާތުގަ ބޭންކް އޮފް މޯލްޑިވްސްއިން އަލަށް މި ތައާރަފްކުރާ ހަތް ބްރާންޗް ރަސްމީކޮށް ހުޅުވުން އޮންނާނެ. ބްރާންޗްތައް ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސްއިން ދާދި ފަހުން ތައާރަފްކޮށްފަވާ އެ ބޭންކުގެ ޑިޖިޓަލް ކަރަންސީ ސްވައިޕްގެ މި އާ ހިދުމަތްތަކެއް ލޯންޗް ކުރުން ވެސް މި ރަސްމިއްޔާތުގަ އޮންނާނެ. އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، މި ރަސްމިއްޔާތުގަ ޔޫތު އެންޓަޕްރެނިއާސް ފައިނޭންސް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށް ވަނީ ހަމަޖެހިފަ. ދެން ބީއެމްއެލްއިން ތައާރަފްކޮށްފަވާ މި ސްވައިޕަކީ މި ފާހަގަކޮށްލަން ޖެހޭ، ދިވެހިން އުފައްދާ ތަރައްގީކޮށްފަވާ 100% ދިވެހި އުފެއްދުމެއްކަން. މި ޑިޖިޓަލް ވޮލެޓް ފަރުމާކޮށްފަ މި ވަނީ ފައިސާގެ މުއާމަލާތްތައް ހިންގުމުގަ މި ކަނޑައަޅާފަ މިވާ ބައިނަލްއަގުވާމީ ޝަރުތުތަކާ މިންގަނޑުތަކާ ފުރިހަމަޔަށް ފެތޭ ގޮތަށް އަދި މި ޑިޖިޓަލް ވޮލެޓް އިތުރަށް ތަރައްގީކޮށް، މީގެ މަންފާ ދިވެހިންނަށް ކުރާނެ ފަދަ ގޮތަކަށް މި ވޮލެޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްއިން މިދަނީ ކުރަމުން. ދެން ބީއެމްއެލްގެ ސީއީއޯ ދާދި ފަހުން މިދިޔަ މަހުގެ ތެރޭގަ ވިދާޅުވެފަ ވަނީ ހަމަ މި ޑިޖިޓަލް ވޮލެޓަށް މިވަގުތު ރާއްޖޭގަ ނެތްފަދަ ފީޗާއެއް މި ޖުލައި މަހުގެ ތެރޭގަ ތައާރަފް ވެގެން ދާނެ ކަމަށް. ދެން އަޅުން ކުރިން ވެސް ފާހަގަކުރިހެން، މި ރަސްމިއްޔާތުގަ ހަމަ ބީއެމްއެލްގެ ފައިނޭންސް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މީ ހަމަ ގައިމުވެސް ވެގެން ދާނެ ރާއްޖޭގަ މިވަގުތު ކުރިއަރަމުން އަންނަ ނުވަތަ މި ވިޔަފާރީގެ ދާއިރާގަ ޒުވާނުން އިތުރު ފުރުސަތުތައް ފަހިކުރަން ބޭނުންވާ މި ދަނޑިވަޅުގަ އެ ޒުވާނުންނަށް ވިޔަފާރި ފެށުމަށްޓަކާ ހަމަ ހުޅުވިގެން ދާނެ އިތުރު ފުރުސަތަކަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މާލަމަށް ވަޑައިގަތުމާ އެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ މި ރަސްމިއްޔާތު މި ކުރިއަށްދާ މާލަމަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އަޅުމެން ބީއެމްއެލްގެ މި ބީއެމްއެލުން އެ ބޭންކުގެ ވިއުގަ އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިދިޔަ އަހަރު މިވަނީ ހަތަރު ބްރާންޗެއް ހުޅުވާފަ. އަދި މިއަދު އަލަށް މި ހުޅުވިގެންދާ ހަތް ބްރާންޗާ އެކީގަ މިއަހަރުގެ މިހާތަނަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން މި ހުޅުވާ ބްރާންޗްތަކުގެ އަދަދު 13އަށް އިތުރުވެގެން ދާނެ. އެ ބޭންކުގެ އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފަސޭހަކަމާ އެކީގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ހިދުމަތްތައް ލިބޭނެ މަގު ފަހިކުރުން. އެގޮތުން މުޅި ރާއްޖެއަށް ބީއެމްއެލްގެ އޭޓީއެމްގެ ނަމުގަ ހަމަ ވަނީ މަޝްރޫއެއް ކުރިއަށް ގެންގޮއްސަ. މި މަޝްރޫއުގެ ދަށުން މިހާތަނަށް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވަނީ ބީއެމްއެލްގެ އޭޓީއެމް ގާއިމްކޮށް ނިންމާފަ. އަދި މިހާރު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި މާލަމަށް ވަޑައިގަންނަވާފަ. أعوذ بالله من الشيطان الرجيم. هو الذي أنزل من السماء ماء لكم ماء لكم منه شراب ومنه شجر، ومنه شجر فيه تسيمون. ينبت لكم الزرع والزيتون والنخيل والأعناب ومن كل الثمرات. إن في ذلك لآية لقوم يتفكرون. وسخر لكم الليل والنهار والشمس والقمر والنجوم مسخرات بأمره. إن في ذلك لآيات، إن في ذلك لآيات لقوم يعقلون. وما ذرأ لكم في الأرض مختلفا ألوانه إن في ذلك لآية لقوم يذكرون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަޠީފް، ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، އެސްއެމްއީ ޑިޖިޓަލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ ބަދުރުއްދީން ޙަސަން، ބީއެމްއެލް އަދި އެސްއެމްއީ ޑިޖިޓަލްގެ މެނޭޖްމަންޓް އަދި މުވައްޒަފުން އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިއަދު މި ބާއްވާ ޔޫތު އެންޓަޕްރެނާސް އެކްސްޕޯ ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މި ޖަލްސާ ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ކިޔަވައިދެއްވީ އަޅުގަނޑުމެންގެ މުވައްޒަފް ޙުސެން ޒައިން ޒައުދް. މި ޖަލްސާ ހުށަހަޅާދެނީ އަޅުގަނޑު ޚަދީޖާ ޖަފްނާ. ބީއެމްއެލް އިން މިވަނީ ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ރައްޔިތަކަށްވެސް ދިވެހިންގެ ބޭންކްގެ ޚިދުމަތްތައް ފަސޭހައިން ލިބޭނެ މަގު ތަނަވަސްކޮށްދީ، އެއްވެސް އަތޮޅެއް އަދި ރަށެއް ބާކީ ވިޔަ ނުދީ، މާލީ ނިޒާމުގަ އަދި ޚިދުމަތުގަ ހަމަހަމަކަން ޤާއިމްކޮށްދީފަ. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ޔޫތު އެންޓަޕްރެނާސް އެކްސްޕޯ ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ބޭންކުން މިހާރުވެސް ޤާއިމްކޮށްފައިވާ ނެޓްވޯކް އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން އިތުރު ހަތް ބްރާންޗެއްގެ ޚިދުމަތް ފެށުމާ، ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން ބޭންކުން ތަޢާރަފްކުރާ ޚިދުމަތްތަކެއް އިފްތިތާޙް ކުރުން ހިމެނޭ. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ ކުރިއަށް އޮތީ ބީއެމްއެލް އުފެދިގެން އައި ގޮތާ، ޚިދުމަތް ފުޅާވެގެން އައި ގޮތާ، މިދިޔަ ދޮޅު އަހަރު ކޮށްފައިވާ މަސައްކަތާ ގުޅޭ ވީޑިއޯއެއް. ބައްލަވާލައްވާ. ރައްޔިތުންނަކަށް އުއްމީދުގެ ހުޅުކޮޅެއް ދިއްލާދެމުން. ބައިވެރިވެ، ދިވެހި ކޮންމެ ވިޔަފާރިއަކަށް ބަރޯސާ ވެވޭނެ އަދި ކޮންމެ ޒުވާނެއްގެ ހުވަފެންތައް ހަގީގަތަކަށް ހަދާދޭނެ ބައިވެރިޔަކަށް ވުމުގެ މަތިވެރި މަގްސަދުގަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ 43 އަހަރުގެ ދިގު ތާރީޚުގަ މި މަގްސަދުތައް ހާސިލް ކުރުމަށް އެންމެ ބޮޑު މަސައްކަތްތަކެއް ކުރެވުނީ މިދިޔަ ދެ އަހަރު. އަދި މިހާތަނަށް މާލީ ގޮތުންނާ މުޖްތަމަޢަށް އެހީތެރިވުމުގެ ރޮނގުން އެންމެ ކާމިޔާބު އަހަރަކީ މިދިޔަ އަހަރު. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ހަނގުރާމަތަކާ، މުޅި ދުނިޔެ ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ގޮންޖެހުންތަކާއެކު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ދާއިރާތަކަށް ދިރުން ގެނެސްދިނުމުގަ ބޭންކުން އަދާކޮށްފައިވާ ދައުރުން ފެނިގެންދަނީ ވަރަށްވެސް އުއްމީދީ އަދި އުފާވެރި މަންޒަރެއް. ޤައުމުގެ އިޤްތިޞާދު ކޮޅަށް ޖެހުމަށް އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކާ އެކި ސިނާއަތްތަކަށް އެހީތެރިވުމަށް މިއަހަރުގެ ޖަނަވަރީ މަހުން ފެށިގެން ޖޫން މަހުގެ ނިޔަލަށް ބޭންކުން ވަނީ މުޅިން އަލަށް 8 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯނާ ފައިނޭންސް ދޫކޮށްފަ. ކަސްޓަމަރުންގެ ޒަރޫރީ ބޭނުންތަކަށް ބޭރު ފައިސާ ހަމަޖައްސާދިނުމަކީ ބޭންކުން އެންމެ އިސްކަންދޭ އެއް މަސައްކަތް. މިގޮތުން ކަސްޓަމަރުންގެ އެކި ބޭނުންތަކަށް ކުރާ ރާއްޖޭން ބޭރުގެ މުއާމަލާތްތަކަށް ކޮންމެ ދުވަހަކު މިދަނީ 2.7 މިލިއަން ޑޮލަރު ވިއްކަމުން. ބޭންކިން ވިއުގަ ފުޅާކުރުމުގެ ގޮތުން މިދިޔަ ދުވަސްތަކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިވަނީ ކުރެވިފަ. މިގޮތުން 9 މަސް ދުވަހުގެ ތެރޭގަ 105 ރަށެއްގަ ސެލްފް ސަރވިސް ބޭންކިންގެ ޚިދްމަތް ގާއިމްކޮށް، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މިވަނީ ބޭންކިން ޚިދްމަތް ފޯރުކޮށްދީފަ. މިއާއެކު ޚިދްމަތް ހޯދުމަށްޓަކާ ކަނޑު ހުރަސްކޮށް ދަތުރުކުރަންޖެހުނު ޒަމާން މާޒީވެ ހިނގައްޖެ. އެތައް ހާސް އާއިލާއަކަށް އަމިއްލަ ރަށުގަ ތިބެގެން ރައްކާތެރިކަމާއެކު ބޭނުން ވަގުތަކު ޚިދްމަތް ހޯދުމުގެ ފަސޭހަކަން ލިބިއްޖެ. މީގެ އިތުރުން، މިއަހަރު ތެރޭ 20 ރަށެއްގަ ރުފިޔާގެ މުއާމަލާތްތަކަށް އިތުރު އޭޓީއެމް ގާއިމް ކުރެވުނު. އަދި 71 ރަށެއްގަ ޑޮލަރު އޭޓީއެމް ގާއިމް ކުރެވުނު. މިދިޔަ 2 އަހަރު ތެރޭ މިވަނީ 17 ބްރާންޗަކުން ޚިދްމަތް ދޭން ފެށިފަ. ގިނަ ބަޔަކު މަސައްކަތް ކުރަމުންދާ ތިލަފުށީގަ ވެސް މުޅިން އަލަށް އޭޓީއެމް ޚިދްމަތް މިވަނީ ފެށިފަ. މީގެ 2 އަހަރެއްހާ ދުވަސް ކުރިން ޑޮލަރު ޚިދްމަތް ލިބޭ ފަސް އޭޓީއެމްއާއެކު ހުރީ މުޅި ޖުމްލަ 148 އޭޓީއެމް. އަލަށް ގާއިމް ކުރެވުނު މި ވަސީލަތްތަކާއެކު މިވަގުތު 86 ޑޮލަރު އޭޓީއެމް ހިމެނޭހެން 340 އޭޓީއެމްއާ 55 ބްރާންޗް މެދުވެރިކޮށް މިދަނީ ޚިދްމަތް ދެމުން. އިޤްތިޞާދުގެ ނާރެސް ކަމުގަވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އާ ދިރުމެއް ގެނެސްދިނުމަށްޓަކާ، އެސްޑީއެފްސީގަ އޮތް ސަރުކާރުގެ ހިއްސާ ގަނެ، އެސްއެމްޑީ ޑިޖިޓަލްއަށް ބަދަލުކޮށް، 100% އިސްލާމިކް ބޭންކިން ޚިދްމަތްދޭ ފުރަތަމަ ޑިޖިޓަލް ސަބްސިޑިއަރީ މިވަނީ ވުޖޫދަށް ގެނެވިފަ. ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ހިމެނޭހެން، 189 ރަށެއްގެ 4000އަށްވުރެ ގިނަ ވިޔަފާރިތަކަށް މިހާތަނަށް އެސްއެމްއީ ޑިޖިޓަލްއިން ވަނީ މާލީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. ކުދި ވިޔަފާރިތަކަށް ޚާއްޞަކޮށްގެން 10 މިލިއަން ރުފިޔާ 1980 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ގައުމީ ބޭންކެއް އުފެދިގެން އައީ، ބޭންކިން ޚިދްމަތުން މަޙްރޫމްވެ ތިބި އެތައް ޒުވާން އަންހެނުންގެ ވިޔަފާރިތައް ކުރިއެރުވުމަށް ރަހުނަކާ ނުލާ 250,000 ރުފިޔާއާ ހަމަޔަށް މިވަނީ ފައިނޭންސިން ފޯރުކޮށްދީފަ. އަލަށް ފަށާ ކުދި ވިޔަފާރިތަކުން ފެށިގެން ކުރިއަރަމުން އަންނަ ޑިޖިޓަލް އިކޮނޮމީއަށް ބަލާއިރު، ކޮންޓެންޓް ކްރިއޭޓަރުންނާ ފޮޓޯގްރާފަރުން އަދި ޑިޖިޓަލް ދާއިރާގެ ފަންނީ މަސައްކަތްތެރިންނަށް ބޭނުންވާ ސާމާނާ ޓެކްނޮލޮޖީ ހޯދުމަށް 5 ލައްކަ ރުފިޔާއާ ހަމަޔަށް މިވަނީ ފައިނޭންސިން ފޯރުކޮށްދީފަ. ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ލުޔެއް ހޯދާދިނުމުގެ ގޮތުން ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިން އުފައްދާ، ކުލި ދައްކާ ޚަލާސްކުރުމުން މިލްކުވާ ގޮތަށް 4000 ފްލެޓް ގާއިމްކުރުމުގެ ބިޔަ މަޝްރޫއެއް މިވަނީ ފެށިފަ. މީގެ ތެރެއިން 3260 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް މިވަނީ ފެށިފަ. އެޕާޓްމަންޓެއް ގަތުމަށް ކުރިން އަމިއްލަ ކުރަންޖެހޭ ޚަރަދުގެ ގޮތުގައި 20% މިވަނީ 5%އަށް ދަށްކޮށްދީފަ. ހޯމް ކޮންސްޓްރަކްޝަން ފައިނޭންސިންގަށްވެސް އަމިއްލަ ކުރަންޖެހޭ ޚަރަދު މިވަނީ 5%އަށް ކުޑަކޮށްދީފަ. ފަތުރުވެރިކަމުގެ ދާއިރާގެ މުވައްޒަފުންނަށް ޚާއްޞަ އާ ހޯމް ފައިނޭންސިންގެއް ވަނީ ތައާރަފްކޮށްދީފަ. މަސްވެރިން ބާނާ މަހަށް ގަވާއިދުން ފައިސާ ދެވޭނެ ނިޒާމެއް ގާއިމްކުރެވުނު. މިގޮތުން މަސް ކިރުވާތާ 48 ގަޑިއިރު ތެރޭ ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖައްސައިދިނުމުން، އެތައް އަހަރެއް ވަންދެން މާލީ ނިޒާމަށް ނުވަދެވި ތިބި މަސްވެރިންނަށް މާލީ ނިޒާމްގަ ބައިވެރިވެވުނު. އަދި މަސްވެރިންނަށް ބޭނުންވާ އެކި އެކި ފައިނޭންސިން ޚިދްމަތްތަކަށް ފަސޭހައިން އެދި ހުށަހެޅޭނެ މަގުފަހިކޮށްދިނުމަށް މަސްވެރިޔާ ޕޯޓަލް އިފްތިތާޙް ކުރެވުނު. ބެންކުގެ ހުރިހާ ޚިދްމަތެއް އޮންލައިންކޮށް ލިބޭނެ ގޮތް ހަމަޖައްސައިދެވުނު. މިހާރުވެސް ބެންކުގެ 99.7% މާލީ މުއާމަލާތްތައް ހިނގަނީ ޑިޖިޓަލްކޮށް. އެހެންނަމަވެސް، މި ރީޖަންގެ އެންމެ ރަނގަޅު ޑިޖިޓަލް ބޭންކަށް ވުމުގެ ލަނޑުދަނޑި ހާސިލްކުރުމަކީ މި ބޭންކްގެ އެއް އަމާޒު. 100% ދިވެހިން އުފައްދާފައިވާ މަލްޓި ކަރެންސީ ޑިޖިޓަލް ވޮލެޓް ސްވައިޕަކީ އަޅުގަނޑުމެން މިގޮތުން އެޅި މުހިއްމު ފިޔަވަޅެއް. މި ޑިޖިޓަލް ވޮލެޓަކީ ދުނިޔޭގެ ޑިޖިޓަލް މާލީ ބާޒާރުގަ ރާއްޖެއާ ރާއްޖޭގެ ފިންޓެކްގެ ހުނަރުވެރިކަން ދައްކުވައިދޭ ވޮލެޓެއް. އެންމެ ޒަމާނީ ސަލާމަތީ ގިނަ ފިޔަވަޅުތަކާއެކު ތަރައްގީކޮށް، ބައިނަލްއަގްވާމީ ގަވާއިދުތަކާ އުސޫލުތަކަށް ފުރިހަމައަށް ފެތޭ ސްވައިޕަކީ ބޭރުގެ އެހެނިހެން ވޮލެޓްތަކުގެ ބަދަލުގަ ބޭނުން ކުރެވޭނެ ދިވެހި ޑިޖިޓަލް ވޮލެޓެއް. އެކި ގައުމުތަކުން ރާއްޖެއަށް އެންމެ އަގުހެޔޮކޮށް، އެންމެ އަވަހަށް، އެންމެ ފަސޭހައިން ފައިސާ ގެނެވޭ ވަސީލަތަކީވެސް ހަމަ ސްވައިޕް. ވިޔަފާރިތަކަށް އަތްފޯރާ ފަށުގަ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ކާޑް މެޝިން ބޭނުންކުރާ ވިޔަފާރިތަކަށް އެއްވެސް ރަހުނަކާ ނުލާ 2 މިލިއަން ރުފިޔާއާ ހަމަޔަށް އެޑްވާންސް މާޗަންޓް ސެޓަލްމަންޓް ލިބޭނެ މަގު ވަނީ ފަހިކޮށްދީފަ. މީގެ އިތުރުން، ވިޔަފާރިތަކަށް ފަސޭހައިން އެއްފަހަރާ ފައިސާ ފޮނުވޭނެ ބަލްކް ޕޭމަންޓް ޚިދްމަތް ވަނީ ތައާރަފްކޮށްފަ. ކްރެޑިޓް ކާޑް ބޭނުންކޮށްގެން ކުރާ 1500 ރުފިޔާއިން މަތީގެ މުއާމަލާތްތަކަށް ބީއެމްއެލް ސްޕްލިޓް ޕޭ ތައާރަފްކޮށް، 24 މަހާ ހަމަޔަށް ބަހާލައިގެން ފައިސާ ދެއްކޭނެ ލުއި ގޮތްތައް ވަނީ ހަމަޖައްސާދީފަ. އަދި ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށްދާ ފަރާތްތަކަށް އެޕް މެދުވެރިކޮށް ޑޮލަރު ނެގޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސާދީފަ. ބޭންކަށް ލިބޭ ފައިދާ އަނބުރާ މުޖުތަމަޢަށް ދިނުމަށް ނުހަނު މުހިއްމު އިންވެސްޓްމަންޓްތައް ދަނީ ކުރަމުން. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ކުއްޖަކާ ޒުވާނެއްގެ ކިބާގަވާ ހުނަރާ ޤާބިލްކަން ދެނެގަނެ، އެކަން ކުރިއެރުވުމަކީ ނުހަނު މުހިއްމު ކަމެއް. ސަބަބަކީ، ގައުމުގެ މުސްތަޤްބަލް ބިނާވެފަވަނީ އެންމެނަށް ބައިވެރިވެވޭ ތައުލީމީ ނިޒާމަކާ، ފަސޭހަކަމާއެކު ހަރަކާތްތެރިވެ އުޅުމުގެ ފުރުސަތުތަކާ، ހަށިހެޔޮ ދުޅަހެޔޮ ޖީލެއްގެ މައްޗަށް ކަމަށްވާތީ. އެހެންކަމުން، އެއްވެސް ކުއްޖަކު ބާކީ ވިޔަ ނުދިނުމަށްޓަކާ، އުނގެނުމުގަ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ ކްލާސްރޫމްތަކާ، ސެންސަރީ އަދި ތެރަޕީ ރޫމްތަކުގެ އިތުރުން، މޮޓޮރައިޒްޑް ފުރޮޅުލީ ގޮނޑި ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރަމު. ކުޅިވަރަކީ އަޚްލާގާ ދުޅަހެޔޮކަމާ ލީޑަޝިޕް ސިފަތައް އަށަގަންނުވައިދޭ ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަމު. އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއިން ބައެއް ހޭދަކުރަނީ ކުޅިވަރުގެ ތެރެއިން އަންނަން އޮތް ޖީލު ބިނާކުރުމަށް. ފުޓްބޯލް، ބާސްކެޓްބޯލް، ނެޓްބޯލް، ސްވިމިން، ޓެނިސް، ސަރފިން އަދި ޓޭބަލް ޓެނިސް އެސޯސިއޭޝަންތަކުގެ ފަޚުރުވެރި އެންމެ މުހިއްމު ބައިވެރިޔާގެ ގޮތުގަ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ތިބި ޒުވާން ހުނަރުވެރިންނަށް އަޅުގަނޑުމެން މިދަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. މީގެ އިތުރުން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ ގުޅިގެން ބީއެމްއެލުން ދަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތަމްރީންވުމާ، މުބާރާތްތަކުގަ ބައިވެރިވުމާ، އިސްނެގުމުގެ ފުރުސަތު ހޯދާދޭ އެންމެން ބައިވެރިކުރާ ކުޅިވަރުގެ ހަރަކާތެއް ބިނާކުރަމުން. މި ކުޅުންތެރިން ފަޚުރުވެރިކަމާއެކު ބައިނަލްއަގުވާމީ މައިދާނަށް ނުކުމެ، ދިވެހިންގެ ހިތްވަރު ދުނިޔެއަށް ދައްކުވައިދިނުމަށް އަޅުގަނޑުމެން އެހީތެރިވަން. މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީއާ ގުޅިގެން ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެން މިދަނީ ސްޕޯޓްސް ސްކޮލަޝިޕްގެ ފުރުސަތު ދެމުން. މިއީ ގައުމު ތަމްސީލްކޮށް، އަންނަން އޮތް ޖީލްތަކަށް ނަމޫނާ ދައްކާނެ ޒުވާނުންނަށް ކުރެވޭ އިންވެސްޓްމަންޓެއް. ޒުވާން ވިޔަފާރިވެރިން އުފެއްދުމުގެ މަޤްޞަދުގަ ބޭންކުން އަންނަނީ ސްޓާޓްއަޕް ގްރާންޓްގެ ނަމުގަ ދެ ވިޔަފާރިއެއް ފެށުމަށް ނުވަތަ ތަރައްގީ ކުރުމަށް ކޮންމެ އަހަރަކު 1 މިލިއަން ރުފިޔާގެ ފަންޑެއް ދެމުން. ރަށްރަށުގަ ޒުވާނުންގެ އެކި ހަރަކާތްތައް ހިންގާ ޖަމިއްޔާތަކުން ބޭނުންވާ ޕްރޮގްރާމް ހިންގުމަށް މިދަނީ ކޮންމެ އަހަރަކު ބޭންކް ފަންޑްގެ ނަމުގަ 1 މިލިއަން ރުފިޔާގެ ހިލޭ އެހީގެ ޕްރޮގްރާމެއް ހިންގަމުން. ބޭންކުގެ ކާޑް މެޝިންތަކުގަ ކުރާ ކޮންމެ މުއާމަލާތަކަށް ވަކި އަދަދެއް ކަނޑައަޅާ، ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކުރަން މާލީ ގޮތުން އެހީތެރިވެދޭ އީއެންވީ ޕޮސް ޕްރޮގްރާމް މިވަނީ ފަށާފަ. އީއެންވީ ޕޮސް ޕްރޮގްރާމްގެ ދަށުން ތިމާވެށި ހިމާޔަތްކުރުމަށް އަހަރަކު 6 މިލިއަނަށްވުރެ ބޮޑު އަދަދެއް ކަނޑައެޅިފަވޭ. މި ޕްރޮގްރާމްގެ ދަށުން ރާއްޖޭގެ ކަނޑުތަކާ ތިމާވެށި ހިމާޔަތްކުރުމަށް ޕާލޭ މޯލްޑިވްސްއާ މޯލްޑިވްސް އޯޝަން ޕްލާސްޓިކް އެލަޔަންސް، މޯޕާއާއެކު މުހިއްމު މަސައްކަތްތަކެއް މިދަނީ ހިންގަމުން. އުކާލެވޭ ޕްލާސްޓިކް ކުނި ޖަރުމަނާ، ޓައިވާން އަދި މެލޭޝިޔާއަށް ރިސައިކަލް ކުރުމަށް ފޮނުވުމުގެ މަސައްކަތުގަ ބޭންކުން މިދަނީ ޕާލޭއަށް އެހީތެރިވެދެމުން. މޯޕާގެ މެޓީރިއަލް ރިކަވަރީ ފެސިލިޓީގެ އިތުރު ސެޓަޕެއް ގާއިމްކުރުމަށް އަޅުގަނޑުމެން މިދަނީ އެހީތެރިވަމުން. އަދި ޕްލާސްޓިކް ފުޅިތައް ގްރެނިއުލްސްއަށް ބަދަލުކޮށް، އިންޑިއާ އަދި މެލޭޝިޔާގެ ރިސައިކްލިން ފެސިލިޓީތަކަށް އެކްސްޕޯޓް ކުރުން މިވަނީ ފަށާފަ. އީއެންވީ ޕޮސް ޕްރޮގްރާމްގެ ދަށުން މިހާތަނަށް 275,000 ކިލޯގެ ޕްލާސްޓިކް މިވަނީ ރިސައިކްލް ކުރުމަށް ރާއްޖޭން ބޭރަށް ފޮނުވިފަ. މި ހުރިހާ ކާމިޔާބީއެއްގެ ފަހަތުގަ އެންމެ އިސް ދައުރެއް އަދާކުރަނީ ބޭންކުގެ އެންމެ ބޮޑު ރައުސުލްމާލު ކަމަށްވާ ބޭންކުގެ މުވައްޒަފުން. ބޭންކް އޮފް މޯލްޑިވްސް އިން ނިންމާ ކޮންމެ ނިންމުމަކީ މި ފަންނީ، އިލްމީ، ގާބިލް މުވައްޒަފުންގެ ތަޖުރިބާގެ މައްޗަށް ބިނާވެފައިވާ ނިންމުން. ވޭތުވެދިޔަ އެތައް އަހަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އާއްމުން ކުރާ އިތުބާރުގެ އަސްލަކީ ވެސް އަޅުގަނޑުމެންގެ މުވައްޒަފުން. ބޭންކުގެ މުވައްޒަފުންގެ ތެރެއިން ތިންބައިކުޅަ އެއްބައި މުވައްޒަފުންނަކީ ބޭންކު ހިންގުމަށް ބޭނުންވާ މަތީ ތައުލީމާ، ޕްރޮފެޝަނަލް ކޮލިފިކޭޝަންސްގެ އިތުރުން ފަންނީ ތަމްރީންތައް ހާސިލްކޮށްފައިވާ ފަރާތްތަކެއް. މިއީ މިފަދަ ބޮޑު ޒިންމާއެއް އުފުލާ ބޮޑު ބޭންކެއް ހިންގުމަށް ބޭނުންވާ ފަންނީ ގާބިލްކަން ހުރިކަން ދައްކުވައިދޭ ހެއްކެއް. ބީއެމްއެލް އެކަޑަމީ ގާއިމްކޮށް، އޭޝިއަން ޗާޓަޑް ބޭންކަސް އެސޯސިއޭޝަނާ، ސިންގަޕޯ މެނޭޖްމަންޓް ޔުނިވަރސިޓީއާ، މެލޭޝިޔާގެ އިންސެފް ޔުނިވަރސިޓީއާ ގުޅިގެން މުވައްޒަފުންނަށް މަތީ ތައުލީމާ ތަމްރީން ޕްރޮގްރާމްތައް ހިންގަމުން މިދަނީ ވެސް ހަމަ މި ބޭނުމުގަ. އެއީ، ބޭންކް އިތުރަށް ތަރައްގީކޮށް، ކުރިމަތިވެދާނެ ގޮންޖެހުންތަކާ ބޭންކަށް ޚިދްމަތް ކުރުމުގަ ބޭނުންވާ އެންމެހާ ފަންނީ ހުނަރާ ގާބިލްކަން ފުރިހަމައަށް ލިބިފައިވާ ފަންނުވެރިން އިތުރުކުރުމަށް. ބޭންކުގެ ސީނިއާ މެނޭޖްމަންޓަކީ މާލީ ދާއިރާއާ ބޭންކިންގއާ ރިސްކް މެނޭޖްމަންޓާ ޓެކްނޮލޮޖީ ހިމެނޭހެން ބޭންކުގެ މަސައްކަތްތަކުގެ ހުރިހާ ދާއިރާއަކުން އެތައް އަހަރެއްގެ ތަޖުރިބާއާ އިލްމު ލިބިފައިވާ ބޭފުޅުން. އެފަދަ ހުނަރުވެރިން ބޭންކުގަ ދެމެހެއްޓުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް. ގައުމުގެ އެންމެ މޮޅު ފަންނުވެރިންގެ ތަޖުރިބާއާ ހުނަރުގެ ފައިދާ އަޅުގަނޑުމެންގެ ކޮންމެ ކަސްޓަމަރަކަށާ، ކޮންމެ މުއާމަލާތަކަށް އަދި ކޮންމެ ނިންމުމަކަށް ލިބޭނެކަން އަޅުގަނޑުމެން ކަށަވަރުކުރަން. މީ މުވައްޒަފުންގެ ހުނަރާ ގާބިލްކަމުގެ މައްޗަށް ބިނާވެފައިވާ ބޭންކެއް. މިއަދާ މާދަމާވެސް މި ބޭންކުގެ ކޮންމެ ނިންމުމަކީވެސް ތަޖުރިބާގެ އަލީގަ ކޯޕަރޭޓް ގަވަނަންސްގެ އުސޫލުތަކާ އެއްގޮތަށް އެ މުވައްޒަފުން ނިންމާ ހަރުދަނާ ނިންމުމެއް. ކޮންމެ ދިވެއްސަކު ފަޚުރުވެރިވާފަދަ ބޭންކަކަށް ވުމަށް ކުރާ މަސައްކަތުގަ ބޭންކް އޮފް މޯލްޑިވްސުން އަބަދުވެސް ދެމިއޮންނާނީ މުޅި ރާއްޖެއަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސްދިނުމުގަ. ތިމާވެށި ހިމާޔަތްކުރުމާ، ދެމެހެއްޓެނިވި ތަރައްގީއަށް މަސައްކަތްކުރާ އަދި އިޤްތިޞާދީ ތަރައްގީގަ ބައިވެރިވާ ބޭންކެއްގެ ގޮތުގަ. މިއީ ތިޔަބޭފުޅުންގެ ބޭންކް. މިއީ ދިވެހިން، ދިވެހިންގެ އަދާ މާދަމަޔަށްޓަކާ ބިނާކުރަމުންދާ ދިވެހިންގެ ބޭންކް. ދެން ކުރިއަށް އޮތީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފްގެ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގައި އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އެސްއެމްއީ ޑިޖިޓަލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ ބަދުރުއްދީން ޙަސަން، މި ޙަފްލާއަށް ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ޒުވާނުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މުހިއްމު ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ކަމީ މި ބޭންކަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެހެންކަމުން ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން އެމަނިކުފާނަށް މަރުޙަބާޔާ އަދި ޝުކުރު ދަންނަވަން. އަދި މި ޙަފްލާގައި ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ބޭންކް އޮފް މޯލްޑިވްސް ދެން މިއޮތީ މި ގައުމުގެ ރައްޔިތުންނަށް ހަގީގީ މާނާގައި ބޭންކިން ހިދުމަތް ދެމުން އަންނަ އެންމެ ބޮޑު އަދި ގައުމީ ބޭންކުގެ ގޮތުގަ. މިއީ ދިވެހިން ދިވެހިންނަށްޓަކާ ބިނާކޮށްފައިވާ ބޭންކެއް. މިއަދު މި ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑުމެންގެ ޚިދުމަތް އެބަހުރި. ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅު ގަމާ ހަމަޔަށް. ބީއެމްއެލް ދެމިއޮތީ ވަރަށްވެސް މުހިއްމު މަޤްޞަދެއް ޙާޞިލުކުރުމަށް. އެއީ ކޮންމެ ދިވެއްސަކަށްވެސް އެމީހަކު ދިރިއުޅޭ ތަނަކަށް ބެލުމެއްނެތި، ޒަމާނީ، އިތުބާރު ކުރެވޭ، އަދި އެންމެންނަށް ބައިވެރިވެވޭ މާލީ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ. އާދެ، ދެންމެ ވީޑިއޯއިން ތިޔަ ފެނިވަޑައިގެންނެވީ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް އަދި ގައުމީ ތަރައްގީއަށްޓަކާ ކޮށްފައިވާ މުހިއްމު މަސައްކަތްތައް. މި ބޭންކަކީ ސަރުކާރާ ގުޅިގެން ހަރުދަނާ ބޭންކިންގެ އުސޫލުތަކުގެ ތެރެއިން މި ދެންނެވި ލަނޑުދަނޑިތައް ޙާޞިލުކުރުމަށް އަބަދުވެސް މަސައްކަތް ކުރަމުން އަންނަ ބޭންކެއް. ބޭންކުގެ މިފަދަ ހަރަކާތްތައް މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު އިތުރުވެގެން ގޮސްފައި ވަނީ، ސަރުކާރުން ހިންގާ ތަރައްގީގެ މަޝްރޫޢުތައް އިތުރުވެ، ބާރު ސްޕީޑުގަ ކުރިއަށް ދާތީވެ. ދިވެހި ހުރިހާ ފަންތިއަކާ ގިންތިއެއްގެ ރައްޔިތުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލު ގެނައުމަށް މިގޮތަށް މަސައްކަތް ކުރަމުން ދާއިރު، މިކަމަށް ހިޔަނި އެޅޭ އެހެން ބައެއް ފަރާތްތަކުން އާއްމުންނާ ހަމަޔަށް ސައްހަ ނޫން މައުލޫމާތު ފަތުރާކަން މި ފުރުސަތުގައި އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ހަބަރު ފަތުރާ ވަސީލަތްތަކާ ސޯޝަލް މީޑިއާއަކީ އާއްމުން ހޭލުންތެރިކުރުމުގައި އެންމެ މުހިއްމު ދައުރު އަދާކުރާ ވަސީލަތްތައް. ނަމަވެސް، މި ވަސީލަތްތަކުގެ ބޭނުން ނަހަމަ ގޮތުގައި ހިފުމުގެ ފުރުސަތު އޮވޭ. މަދު ބަޔަކު ބައެއް ހާލަތްތަކުގައި ވަކި ފަރުދުންނާ ވިޔަފާރިތަކާ ނުވަތަ މުއައްސަސާތަކުގެ އަބުރު ކަތިލުމަށްޓަކާ އޮޅުވާލެވޭ ފަދަ ދޮގު ނުވަތަ ހަގީގަތް އޮޅޭ ގޮތަށް މައުލޫމާތު ފަތުރާ. މިފަދަ ކަންކަމަކީ ސިޔާސީ މަޤްޞަދެއްގައި ނުވަތަ އަމިއްލަ މަންފާއެއް ނުވަތަ މާލީ ފައިދާއެއް ހޯދުމުގެ ނިޔަތުގައި ހިނގާ ކަންކަން. މި ޒަމާނުގައި މައުލޫމާތު ފެތުރޭ ހަލުވި މިނުގެ ސަބަބުން ދުނިޔޭގެ ހުރިހާ ހިސާބެއްގައި ވެސް މި މައްސަލަ ވަނީ އިތުރަށް ގޯސްވެފަ. ކަމުގެ ހަގީގަތް ބަލާ ކަށަވަރު ކުރުމުގެ ކުރިން ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގައި މިފަދަ ދޮގު ވާހަކަތައް އެތައް މިލިއަން ބަޔަކަށް ފޯރާ. މީގެ ނަތީޖާއަކަށް ވަނީ، އެ ފެތުރުނު ވާހަކަޔަކީ ދޮގު ވާހަކައެއްކަން ފަހުން ސާބިތުވި ނަމަވެސް، އޭގެ ސަބަބުން އަބުރަށް ގެއްލުންވެ، އާއްމުންގެ މެދުގައި ނުބައި ތަޞައްވުރެއް އުފެދި، މާލީ ގޮތުން ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިވުން. ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ލާމެހި ގުޅިފައިވާ ބޭންކެއް ކަމުން، މި ބޭންކާ މެދު ނުރަނގަޅު ތަޞައްވުރެއް އުފެއްދުމަށްޓަކާ ދައްކާ ވާހަކައިން މި ބޭންކަށާ ދިވެހި އިޤްތިޞާދަށް ފޫނުބެދޭ ފަދަ ގެއްލުން ލިބުން އެކަށީގެންވޭ. އެހެންކަމުން މި ދަނޑިވަޅުގައި ކޮންމެ މަޤްޞަދެއްގަ ކަމުގައި ވީ ނަމަވެސް، މި ބޭންކާ މެދު ހަގީގަތާ ހިލާފު މައުލޫމާތު ނުފެތުރުމަށް އަޅުގަނޑު އެދެން. އަޅުގަނޑުމެން އަބަދުވެސް ތިބޭނީ މި ބޭންކާ މެދު ހަގީގީ މައުލޫމާތު އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނާ ހިއްސާދާރުންނަށް ގެނެސްދިނުމުގައި. މި ބޭންކުން ނިންމާ ކޮންމެ ނިންމުމަކީ ވެސް އަދި ހާމަކުރާ މައުލޫމާތުތަކަކީ ވެސް ބޭންކިން ފަންނުވެރިންގެ ތައުލީމާ ތަޖުރިބާގެ އަލީގަ ކޯޕަރޭޓް ގަވަނަންސްގެ ހަރުދަނާ އުސޫލުތަކާ، ދުނިޔޭގެ ބޭންކިން ރިސްކް މެނޭޖްމަންޓް އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން، އަދި އެމްއެމްއޭއާ ސީއެމްޑީއޭ ފަދަ ރެގިއުލޭޓަރީ އޮތޯރިޓީތަކުންނާ އަދި އެކްސްޓާނަލް އޮޑިޓަރުން ވެސް ކަށަވަރުކުރާ ކަންކަން އަދި މައުލޫމާތުތައް. އެހެންކަމުން މި މައުލޫމާތުގެ ޓްރާންސްޕޭރެންސީ ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑު މި ފުރުސަތުގަ ބޭނުންވޭ ބޭންކާ ގުޅިގެން ދެކެވޭ ބައެއް ވާހަކަތަކުގެ ހަގީގަތް އަނެއްކާވެސް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އާދެ، ވޭތުވެދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ބައެއް ހަބަރުތަކުގެ ސުރުހީތަކާ ސޯޝަލް މީޑިއާގަ ޕޯސްޓްކޮށްފަވާ ބައެއް ޕޯސްޓްތައް ފެނިފަވާނެ. ބީއެމްއެލްގަ ޑޮލަރު ނެތް ވާހަކަޔަކާ، މި ގައުމުގެ ރައްޔިތުންނަށް އެހީވުމުގެ ގާބިލްކަން އަޅުގަނޑުމެންގެ ކިބާގަ ނެތްކަމަށް. މި ބޭންކް ހިންގަނީ ޕްރޮފެޝަނަލްކޮށް ނޫން ކަމަށާ، ސަރުކާރުގެ ޕްރޮޖެކްޓްތައް ހިންގާ ކޮންޓްރެކްޓަރުންނަށް ފައިނޭންސާ ލޯން ދޫކޮށްގެން ނުވާނެ ކަމަށާ، ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގަ ބީއެމްއެލް ބައިވެރިވެގެން ނުވާނެ ކަމަށާ، ރަށްރަށުގަ ބްރާންޗްތަކާ އޭޓީއެމް ގާއިމްކުރުމަކީ ބޭކާރު ހަރަދެއް ކަމަށް. ފުރަތަމަ ޑޮލަރާ ގުޅޭ ގޮތުން އަޅުގަނޑު ބައެއް މައުލޫމާތު ހާމަކޮށްލާނަން. މިއަހަރުގެ ވޭތުވެދިޔަ 6 މަސް ދުވަހަށް ބަލާއިރު، ބީއެމްއެލްގެ ތާރީހުގަ ވެސް އެވްރެޖްކޮށް މަހެއްގެ މައްޗަށް އެންމެ ގިނައިން ކަސްޓަމަރުންނަށް ޑޮލަރު ވިއްކާފަވަނީ މި މުއްދަތުގަ. މިގޮތުން ކާޑުގެ މުއާމަލާތްތަކަށާ ވިޔަފާރިތަކަށް ޓީޓީ ފޮނުވުމަށާ، ތައުލީމް އަދި ބޭސްފަރުވާގެ ކަންތަކަށާ، ފުރާމީހުންނަށް ވިއްކޭ ނަގުދު ފައިސާއެކު ބޭންކުން ޑޮލަރު ވިއްކި އަދަދަކީ 2021 ވަނަ އަހަރު އެވްރެޖްކޮށް ކޮންމެ މަހަކު 21 މިލިއަން ޑޮލަރު. މީގެ 2 އަހަރާ ބައި އަހަރު ކުރިން 2023ގަ މިއަދަދު ހުރީ 37 މިލިއަން ޑޮލަރުގަ. މިއަހަރު މިދަނީ ގާތްގަނޑަކަށް 80 މިލިއަން ޑޮލަރު ކޮންމެ މަހަކު ވިއްކަމުން. މިހާވަރަށް އިތުރަށް މިހާރު ޑޮލަރު ވިއްކަނީ ޑޮލަރު ނެތީމަތޯ؟ 2020 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރުން ފެށިގެން ޑެބިޓް ކާޑުގެ މުއާމަލާތް ކުރުމަށް ހުރިހާ ކަމަކަށް ކަނޑައެޅިފައިވާ 250 ޑޮލަރު، 2025 ވަނަ އަހަރުގެ ނޮވެމްބަރުން ފެށިގެން ރާއްޖޭން ބޭރުގަ ހިދުމަތްތައް ތަކެއްޗަށް އަގު އަދާކުރުމަށް 1000 ޑޮލަރަށް، ދަތުރު ޓިކެޓް ގަތުމަށާ ހޮޓަލަށް ފައިސާ ދެއްކުމަށާ ބޭސް ފަރުވާއަށް 3000 ޑޮލަރު ބޮޑުކޮށް، އެ ހިދުމަތް މިއަދާ ހަމަޔަށް ދެމުން މިއަންނަނީ ހަމަ ޑޮލަރު ނެތީމަތޯ؟ 2021ން 2023ގެ ނިޔަލަށް ޑޮލަރުން ދޫކޮށްފައިވާ ޖުމްލަ 249 މިލިއަން ޑޮލަރު ކަމަށް ވާއިރު، 2024ގަ އިތުރަށް 142 މިލިއަން ޑޮލަރު، 2025ގަ އިތުރަށް 284 މިލިއަން ޑޮލަރު، އަދި މިއަހަރުގެ ފުރަތަމަ 6 މަސް ދުވަހު އެކަނިވެސް އިތުރަށް 226 މިލިއަން ޑޮލަރު ދޫކޮށްފައިވަނީ ހަމަ ޑޮލަރު ނެތީމަތޯ؟ 2023ގެ ނިޔަލަށް ޑޮލަރުން ދޫކޮށްފައިވާ ލޯނަށްވުރެ ދެގުނަ އިތުރަށް މިދިޔަ މަހުގެ ނިޔަލަށް މި ބޭންކުން ވިޔަފާރިތަކަށް، ހާއްސަކޮށް ރާއްޖޭގެ އިޤްތިޞާދުގެ މައިނާރު ކަމަށްވާ ޓުއަރިޒަމަށް ޑޮލަރު ދޫކުރެވިފައިވާ ލޯންގެ އަދަދު 860 މިލިއަން ޑޮލަރަށް އަރާފައިވަނީ ވެސް ޑޮލަރު ނެތީމަތޯ؟ އެހެންކަމުން، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިފަދަ ގޮތަށް ވާހަކަ ދައްކައިގެން ބޭންކުގަ ޑޮލަރު ނެތްކަމުގެ ތަސައްވުރެއް އުފެއްދުމުގެ ބޭނުމަކީ ކަޅު ބާޒާރުގަ ޑޮލަރުގެ އަގު މަތިކުރުން. އަޅުގަނޑުމެންނަށް ޑޮލަރު ގަންނަން ލިބޭ ވަރަށްވުރެ ޑޮލަރު ވިއްކަން ޖެހޭ އަދަދު އިތުރުވުމުން އެކަން މެނޭޖް ކުރުމުގަ ދަތިތަކެއް އަންނަކަމީ އެއީ ހަގީގަތެއް. އީކޮމާސްއަށް ވިއްކަން ޖެހޭ އަދަދު އެއްދުވަހުން އަނެއްދުވަހަށް މިއަންނަނީ ބޮޑުވަމުން. އެހެންކަމުން ބޭންކުން ގަންނަ ޑޮލަރާ ވިއްކާ ޑޮލަރު ބެލެންސް ކުރުމާއެކު، ޑޮލަރު ވިއްކުމުގަ ޒަރޫރީ ކަންކަމަށް އިސްކަންދީ، ރާއްޖޭން ބޭރުވާ ޑޮލަރު ވިއްކުން ޒިންމާދާރުކަމާއެކު ބެލެހެއްޓުމަކީ ބޭންކުގެ ވެސް ޒިންމާއެއް. އަޅުގަނޑު މިވަގުތު އަދިވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އެހެން ކަމެއް އެބައޮތް. 2020 ވަނަ އަހަރުން ފެށިގެން ބޭންކުން ޑޮލަރު ވިއްކާފަވަނީ ބޭންކަށް ޑޮލަރު ގަންނަން ލިބުނު އަދަދަށްވުރެ މާ ބޮޑަށް ވެސް އިތުރަށް. 2023 ވަނަ އަހަރުގެ އަހަރީ ރިޕޯޓުގަ ބޭންކުގެ އޭރުގެ ސީއީއޯ ވިދާޅުވެފަވޭ، ބޭންކުން ވަނީ އެހިނދަށް 333 މިލިއަން ޑޮލަރު އިތުރަށް ވިއްކާފައޭ. މީ ބޭންކަށް ފޫނުބެދޭ ވަރުގެ ގެއްލުމެއް ލިބިދާނެ ކަމެއް. އެހެންކަމުން މި ނަހަމަކަން ރަނގަޅު ކުރެވިފަ ވަނީ އާދެ، މާ ކުރިން ވެސް ބޭންކުން އިތުރަށް ވިއްކި ޑޮލަރު މި ބޭންކު މި ޓީ ބޮންޑްގެ ގޮތުގަ ސަރުކާރަށް ނަންގަވާ އެ އަދަދަށް ޑޮލަރު ބޭންކަށް ވިއްކެވުމުން. ބޭންކުން އެއްވެސް ކަމަކު ސަރުކާރަށް ޑޮލަރު ދީފަ ނުވާނެ. ދުނިޔޭގެ ހުރިހާ ބޭންކަކުން ވެސް އެ ބޭންކެއްގެ އެކްސެސް ފަންޑް ރިސްކު ކުޑަ މާލީ ހަރަކާތްތަކަށް އިންވެސްޓް ކުރާ ފަދައިން، މި ބޭންކުން ވެސް ސަރުކާރުގެ ރުފިޔާ ޓްރެޝަރީ ބިލްތަކުގަ އަބަދުވެސް އިންވެސްޓް ކުރޭ. މިގޮތަށް ކުރާ އިންވެސްޓްމަންޓް މި ހުންނަނީ ބޭންކްގެ ކެޕިޓަލްއާ އަޅާ ކަނޑައަޅާފައިވާ ރިސްކް އެޕަޓައިޓް މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުމަތިން އެއް މިންވަރެއްގަ ހިފެހެއްޓިފަ. މީގެ އިތުރަށް އިންވެސްޓް ކުރެވިފަ ވާނީ ބޭންކުގަ ދައުލަތުން ބަހައްޓާފައިވާ ފިކްސް ޑިޕޮޒިޓާ އަޅުވާ ސެކުއަކޮށް. އަޅުގަނޑު ހިތަށް އަރަނީ ޓީބިލްގެ އިންވެސްޓްމަންޓް އިތުރުވި ވާހަކަ ދައްކަވާއިރު، ބޭންކްގެ ކެޕިޓަލް 17 ބިލިއަން ރުފިޔާއިން އެރި ވާހަކަ، އަދި ބޭންކުގެ ޖުމްލަ އެސެޓް މިދިޔަ އަހަރު ފުރަތަމަ ފަހަރަށް 50 ބިލިއަން ރުފިޔާ ފަހަނައަޅާ، 55 ބިލިއަން ރުފިޔާއަށްވުރެ އިތުރުވެ، އަދި މިއަހަރު 60 ބިލިއަން ރުފިޔާއަށްވުރެ މަތިވި ވާހަކަ ނުދައްކަވަނީ ކީއްވެތޯ؟ ބޭންކުން ދޫކޮށްފައިވާ ޖުމްލަ ލޯންގެ އަދަދު ރިކޯޑް އަދަދަކަށް އާދެ، 30 ބިލިއަން ރުފިޔާއަށްވުރެ އިތުރުވި ވާހަކަ ނުދައްކަވަނީ ކީއްވެތޯ؟ ބޭންކުގަ ކަސްޓަމަރުން ބަހައްޓާފައިވާ ޑިޕޮޒިޓްގެ އަދަދު 41 ބިލިއަނަށްވުރެ އިތުރުވި ވާހަކަ ނުދައްކަވަނީ ކީއްވެތޯ؟ ބޭންކުގެ ހަރުދަނާކަން ދައްކުވާދޭ މުހިއްމު މިންގަނޑު ކަމަށްވާ ކެޕިޓަލް އެޑިކުއެސީ ރޭޝިއޯ ގާނޫނު ލާޒިމްކުރާ މިންވަރަށްވުރެ ތިންގުނަ މަތީގަ ހިފަހައްޓާފައިވާ ވާހަކަ ވެސް ނުދައްކަވަނީ ކީއްވެތޯ؟ ދެން ދައްކާ އަނެއް ވާހަކައަކީ ބޭންކު ހިންގަނީ ސަރުކާރު ބޭނުންވާ ގޮތަށޭ. އާދެ، މި ބޭންކު ހިންގަނީ ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ވެސް ބޭންކުތައް ހިންގުމަށް ކަނޑައަޅާފައިވާ ރެގިއުލޭޓަރީ އަދި ކޮމްޕްލަޔަންސް މިންގަނޑުތަކާ އެއްގޮތަށް. ރާއްޖެއާ ބައިނަލްއަގްވާމީ ގޮތުން ކަނޑައަޅާފައިވާ ހުރިހާ ޝަރުތުތަކަށް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ތަބާވަން. އަދި ގިނަ ކަންކަމުގަ އެ މިންގަނޑުތަކަށްވުރެ މަތީގަ ވެސް އަޅުގަނޑުމެން ހިފަހައްޓަން. މިކަންކަމަކީ އެންމެ މީހަކު ބޭނުން ގޮތަކަށް އުސޫލުތަކެއް ނެތި ހިންގާ މުއައްސަސާއެއްގެ ސިފައެއް ނޫން. އަޅުގަނޑުމެންގެ އޯޑިޓް ރިޕޯޓްތަކުންނާ ރިސްކް އަދި ކޮމްޕްލަޔަންސް ސްޓޭންޑަޑްތަކުން މިކަން ހާމަވާނެ. ސަރުކާރުގެ ޕްރޮޖެކްޓް ހިންގާ ކޮންޓްރެކްޓަރުންނަށް އެކި ފެސިލިޓީސް ދިނުމާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އާދެ، މިގައުމުގެ އިންފްރާސްޓްރަކްޗާ ބިނާކުރާ ކޮންޓްރެކްޓަރުންނަށް އަޅުގަނޑުމެން އެހީތެރިވަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވަން. އަޅުގަނޑުމެން ފައިނޭންސް ކުރާ މިފަދަ ކޮންމެ ކޮންޓްރެކްޓަރަކީ ދިވެހިންނަށް ވަޒީފާ ދޭ ބައެއް. އެމީހުން ހިންގާ ކޮންމެ މަޝްރޫއަކީ ދިވެހި އިޤްތިޞާދު ކުރިއަށް ގެންދާ ބާރެއް. ކޮންޓްރެކްޓަރަކަށް އެހީވާއިރު އަޅުގަނޑުމެން ބަލަނީ ކޮންމެހެން ސަރުކާރުގެ ޕްރޮޖެކްޓެއްތޯއެއް ނޫން. އަޅުގަނޑުމެން އިންވެސްޓް ކުރަނީ މި ގައުމު ބިނާކުރާ ކުންފުނިތަކަށް. ގައުމުގެ ތަރައްގީއަށާ، ވިޔަފާރީގެ ކުރިއެރުމަށާ، ވަޒީފާތަކަށާ، ދިވެހިންގެ ދިރިއުޅުން ތަނަވަސްކޮށްދިނުމަށް. ދެން ހައުސިން ޕްރޮޖެކްޓްގެ ވާހަކަ. ބޯހިޔާވަހިކަމަކީ މިއަދު މި ގައުމުގެ އާއިލާތަކަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އިޖްތިމާއީ މައްސަލަ. އަޅުގަނޑުމެން ސަރުކާރާ ގުޅިގެން ހިންގާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުން ގާތްގަނޑަކަށް 4000 އެޕާޓްމަންޓު ފޯރުކޮށްދޭނެ. 4000 އިނގޭތޯ. އެއީ ހަމައެކަނި ކަރުދާހުގައި އޮތް އަދަދެއް ނޫން. އެއީ ބޯހިޔާވަހިކަން ލިބޭ 4000 އާއިލާ. އަމިއްލަ ގެދޮރުވެރިންނަށް ވެވޭ އާއިލާތަކެއް. ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރުމަކީ ފާޑުކިޔަން ޖެހޭ ކަމެއް ނަމަ، ކޮންމެ ދުވަހަކު ވެސް އެ ފާޑުކިޔުންތަކަށް އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކު ބަލައިގަންނާނަން. ރަށްރަށުގެ އޭޓީއެމް އަދި ބްރާންޗް ގާއިމްކުރުމާ ގުޅޭ ގޮތުން ދަންނަވާލާނަން. އަޅުގަނޑުމެން ރަށްރަށުގެ އޭޓީއެމްތަކާ ބްރާންޗްތަކުގެ ހިދުމަތް ފުޅާކުރީ އެރަށްރަށުގެ ރައްޔިތުން ސާފުކޮށް އަދި މެދުނުކެނޑި އެ ހިދުމަތްތަކަށް ބޭނުންވެފައިވާ ކަމަށް ބުނަމުންދާތީވެ. މާލޭ ސިޓީގަ ހުންނަ މީހަކަށް ފަސޭހައިން ލިބޭ ހިދުމަތްތައް ރަށެއްގަ ހުންނަ ދިވެއްސަކު އިންތިޒާރު ކުރަން ޖެހެނީ ކީއްވެގެންތޯ؟ ވަގުތުތަކެއް ހޭދަކޮށް ކަނޑުދަތުރުކުރަން ޖެހެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި ގައުމުގެ ކޮންމެ ރަށަކަށް ވެސް މާލެއެކޭ އެއްފަދައިން ބޭންކިން ހިދުމަތް ލިބެން ޖެހޭ. އެއީ ބޭކާރު އިންވެސްޓްމަންޓެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އާދެ، ބޭންކު ހިދުމަތް ދެމުން މިދަނީ ކޮންމެ އުމުރުފުރަޔަކަށް، ކޮންމެ ފަންތިއަކަށް، ކޮންމެ ގިންތިއަކަށް. ކުއްޖަކު މިދުނިޔެއަށް އުފަންވާ ހިސާބުން ފެށިގެން، އެ ކުއްޖާގެ މުސްތަޤްބަލަށްޓަކާ ސޭވިން އެކައުންޓެއް ހުޅުވާ ދިނުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މިދެނީ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން. އަދި ކުއްޖާގެ އުމުރުން 7 އަހަރުވުމުން ދަރިވަރުންނަށް ހާއްސަ ސްޓޫޑެންޓް ކާޑު ދޫކޮށް، ފައިސާ ގެންގުޅޭނެ ގޮތާ މާލީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށަން. މަތީ ތައުލީމަށް ބަލާއިރު، ކިޔަވާ ކުދިންނަށް ބޭނުންވާ ކާޑް ލިމިޓްތައް ހަމަޖައްސަދިނުމާ، ހަޔަރ އެޑިއުކޭޝަން ލޯނާ، ފައިނޭންސިން އެކި ވަސީލަތްތައް މެދުވެރިކޮށް، ދަރިވަރުންގެ ހުވަފެންތައް ހަގީގަތަކަށް ހަދާދިނުމުގަ އަޅުގަނޑުމެން މިތިބީ ސާބިތުކަމާއެކު. ކިޔަވާ ނިމިގެން ނުކުންނަ ޒުވާނުންނަކީ ގައުމުގެ އިޤްތިޞާދުގަ އަމަލީ ގޮތުން ބައިވެރިވާ ބަޔަކަށް ހެދުމަށްޓަކާ، އަމިއްލަ މަސައްކަތް ފެށުމަށް ބޭނުންވާ ފައިނޭންސާ، ވިޔަފާރިތަކަށް ބޭނުންވާ އެކި އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. ބޭންކުން ފޯރުކޮށްދޭ މާލީ އެހީތެރިކަމަށް ބަލާއިރު، ވޭތުވެދިޔަ އަހަރު އަލަށް 10 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯން ވަނީ ދޫކުރެވިފަ. އަދި މިއަހަރުގެ ފުރަތަމަ ހަމަސްދުވަހު އެކަނިވެސް 8 ބިލިއަން ރުފިޔާގެ ލޯން ވަނީ ދޫކުރެވިފަ. މިއީ އިޤްތިޞާދީ ކުރިއެރުމަށް އަޅުގަނޑުމެން ދޭ އެއްބާރުލުން ހާމަކޮށްދޭ ކަމެއް. އާދެ، ދެން މި ރަސްމިއްޔާތުގެ އެޖެންޑާގަ ކުރިއަށް ހުރި ބައެއް މުހިއްމު ކަންކަމަށް އަޅުގަނޑު ބަލާލާނަން. މި ރަސްމިއްޔާތުގަ ހުޅުވަން ހަމަޖެހިފައިވާ ހަތް ބްރާންޗް ހުޅުވިގެން ދިއުމާއެކު، އަޅުގަނޑުމެންގެ ބްރާންޗް ވިއުގަ ފުޅާކުރުމަށްޓަކާ ފެއްޓި މަޝްރޫޢުގެ ދަށުން ބިންގާ އެޅި ހުރިހާ ބްރާންޗަކުން ހިދުމަތް ދެވެން މި ފެށުނީ. މި މަޝްރޫޢުގެ ދަށުން މިދިޔަ 2 އަހަރެއްހާ ދުވަސް ތެރޭ މިވަނީ 17 ބްރާންޗް ގާއިމްކޮށްފަ. އަޅުގަނޑުމެން ބްރާންޗް ގާއިމް ކުރުމުގެ ބޭނުމަކީ، ކަސްޓަމަރުންގެ ބޭނުންތައް ވީހާވެސް ގާތުން ދެނެގަނެ، ކަންކަމަށް ހައްލު ހޯދަދިނުން. މި މުވައްޒަފުން ބްރާންޗްގަ ހިދުމަތް ދިނުމުގެ އިތުރުން ގޭގެއަށްވެސް އަދި ވިޔަފާރިތަކަށްވެސް ޒިޔާރަތް ކުރާނެ. ބްރާންޗް ގާއިމްކުރާ ރަށާ ކައިރި އެހެން ރަށްރަށަށްވެސް ދަތުރުކުރާނެ. ބޭންކުގެ ޕްރޮޑަކްޓްތަކާ ހިދުމަތްތަކުގެ މައުލޫމާތު ވެސް ދޭނެ. އަދި ފައިނޭންޝަލް ލިޓަރަސީ ކުރިއެރުވުމާ، ސްކޫލްތަކުން ސްކޭމްތަކުން ރައްކާތެރިވުމަށް ހޭލުންތެރިކަން އިތުރުކުރުމަށް މަސައްކަތް ވެސް ކުރާނެ. ބޭންކްގެ ހިދުމަތްތައް ޑިޖިޓަލްވަމުން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މިތިބީ ކަސްޓަމަރުންނާ ވަރަށް ގާތުން ހިދުމަތް ދިނުމަށް ތައްޔާރުވެގެން. ދެން އަޅުގަނޑު ބަލާލާނީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން ވެސް ފަޚުރުވެރިވާ ފަދަ ދިވެހި އުފެއްދުމަކަށް. އެއީ އަޅުގަނޑުމެންގެ ޑިޖިޓަލް ވޮލެޓް ސްވައިޕަ. އާދެ، ސްވައިޕް އުފެދިގެން މިއައީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް ވިޝަން ކަމަށްވާ ޑިޖިޓަލް އިކޮނޮމީ ފުޅާކޮށް، ކްރިއޭޓިވް އަދި ޑިޖިޓަލް ދާއިރާގަ ޒުވާނުން ބައިވެރިކުރުން އިތުރުކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ދަށުން. އެމަނިކުފާނުގެ ތަޞައްވުރަކީ 2030 ވަނަ އަހަރު އަންނައިރު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ ޖީޑީޕީއަށް 15% ހިއްސާކުރާ ދާއިރާއެއް ގޮތުގަ ޑިޖިޓަލް އިކޮނޮމީ ފުޅާކުރުން. މި ވިޝަން ހަގީގަތަކަށް ހެދުމުގަ އިރާދަކުރެއްވިޔާ ސްވައިޕް މުހިއްމު ދައުރެއް އަދާކޮށްދޭނެ. މިއަދު 20,000ށްވުރެ ގިނަ ދިވެހިން ސްވައިޕް ބޭނުންކުރާއިރު، އެއްވެސް އިތުރު ފީއަކާ ނުލާ ބޭރު ގައުމުތަކުން ފައިސާ ފޮނުވުމާ، ރާއްޖޭގެ ފައިސާ ބަލައިގަނެވޭނެ އިންތިޒާމް ސްވައިޕް މެދުވެރިކޮށް މިހާރު ވަނީ ތައާރަފްކޮށްފަ. މީގެ އިތުރުން ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކުގެ މެދުގަ ފައިސާގެ މުއާމަލާތްތައް، އާދެ، ޕީޓޫޕީ މުއާމަލާތް ހިންގުމުގެ ފުރުސަތު ވެސް ސްވައިޕުން ފަހިކޮށްދޭ. އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހުރި 3300އަށްވުރެ ގިނަ ވިޔަފާރިތަކަށް ސްވައިޕް މެދުވެރިކޮށް މިހާރު ފަސޭހަކަމާއެކު ފައިސާ ދެއްކޭނެ. ރާއްޖެއިން ބޭރުގެ ފަރާތްތަކަށް ވެސް އީކޭވައިސީ ފުރިހަމަ ކުރުމަށްފަހު ސްވައިޕްގަ ރަޖިސްޓްރީވެ، ރާއްޖެ ފައިސާ ފޮނުވުމާ، ރާއްޖޭގެ ވިޔަފާރިތަކަށް ފައިސާ ދެއްކުމުގެ ހިދުމަތް ބޭނުންކުރެވޭނެ. މީގެ އިތުރުން ފިޒިކަލް ކާޑެއް ބޭނުންކުރުމަކާ ނުލާ، ބައިނަލްއަގްވާމީ ފެންވަރުގަ ވިޔަފާރިތަކަށް ފައިސާ ދެއްކޭނެ އިންތިޒާމު ހަމަޖެއްސުމަށްޓަކާ، އަލީޕޭ، ވީޗެޓް ޕޭ އަދި މާސްޓަކާޑް، ވީޒާ ފަދަ ދުނިޔޭގެ މަޝްހޫރު ޕޭމެންޓް ނެޓްވޯކްތަކާއެކު މިހާރު ދަނީ މަސައްކަތް ކުރެވެމުން. މި ޚިދުމަތް މިއަހަރު ފަހުކޮޅު އިރާދަކުރެއްވިއްޔާ ފެށޭނެ ކަމަށް އަޅުގަނޑުމެން ލަފާކުރަން. މިއަދު އަޅުގަނޑުމެން މި ތައާރަފް ކުރަނީ ސްވައިޕް މެދުވެރިކޮށް ބައިނަލްއަގްވާމީ އެކައުންޓްތައް ހުޅުވުމުގެ ފުރުސަތު. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ޔޫއެސް ޑޮލަރ، ޕައުންޑް އަދި ޔޫރޯއިން އެކައުންޓް ހުޅުވޭނެ. އަދި ކޮންމެ އެކައުންޓަކަށް އަމިއްލަ އިންޓަރނޭޝަނަލް ބޭންކް އެކައުންޓް ނަންބަރެއް އާދެ އައިބޭންއެއް ލިބޭނެ. މީގެ މާނައަކީ ދިވެހި ކޮންޓެންޓް ކްރިއޭޓަރުންނަށް، ފްރީލާންސްކޮށް މަސައްކަތްކުރާ ފަރާތްތަކަށް ނުވަތަ ވިޔަފާރިކުރާ ޒުވާނުންނަށް ލިބިގެންދާނެ ފަސޭހަތަކަކީ ރާއްޖެއިން ބޭރުން، މިސާލަކަށް އިނގިރޭސިވިލާތުން ފައިސާ ޖަމާކުރާއިރު އެތަނުގެ ލޯކަލް ޕޭމެންޓެއްހެން ވަގުތުން އިންސްޓެންޓްކޮށް ޖަމާވެގެން ދިއުން. އެގޮތުން ސީދާ ސްވައިޕް ވޮލެޓުން ޕައުންޑް ވަގުތުން ލިބޭނެ. އަދި ބޭނުން ވަގުތަކަށް އެ ފައިސާ ބޭންކްގެ ޔޫއެސް ޑޮލަރ އެކައުންޓަށް ޖަމާކުރެވިގެންދާނެ. ބައިނަލްއަގްވާމީ ކްލައިންޓުންނާއެކު މަސައްކަތްކުރާ އަޅުގަނޑުމެންގެ ޒުވާން ކްރިއޭޓަރުންނާ، ފްރީލާންސަރުން އަދި ވިޔަފާރިވެރިންނަށް މިއީ އިންގިލާބީ ބަދަލެއް. ދެން މި ބަލާލަނީ މިއަދުގެ މި ހަފްލާގެ އެންމެ މުހިއްމު ކަމަށް. އަދި ދިވެހިރާއްޖެއަކީ ޒުވާން ގައުމެއް. މީ ތޫނުފިލި ސިކުނޑިތަކާ، ތަނަވަސް ހިޔާލުތަކާ، އަބަދުވެސް ދިވެހިންގެ ކިބާގަ ހުންނަ ވިޔަފާރިވެރިކަމުގެ ރޫހު އެކުލެވިފައިވާ ގައުމެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ޒުވާނުން ބުނަމުން އަންނަ އެއްވާހަކައެއް އޮވޭ. އަޅުގަނޑުމެން އަތުގަ ހިޔާލު އެބަހުއްޓޭ، މަސައްކަތްކުރުމުގެ ރޫހު ވެސް އެބަހުއްޓޭ، ނަމަވެސް ފައިސާ ހޯދާނެ ގޮތެއް ނެތޭ. އެކަމަށް މިހާރުވެސް ބީއެމްއެލްއިންނާ ބީއެމްއެލްގެ ސަބްސިޑިއަރީ ކުންފުނި އެސްއެމްއީ ޑިޖިޓަލްއިން މިދަނީ މާލީ ހައްލުތައް ފޯރުކޮށްދެމުން. އަދި އެ ހައްލުތަކުގެ އިތުރުން ވީހާވެސް ފަސޭހަކަމާއެކު ޒުވާނުންނަށް ކުޑަ ވިޔަފާރިއެއް ފެށުމަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ދޭން އަޅުގަނޑުމެން ބޭނުންވޭ. އަޅުގަނޑުމެން މިއަދު މި ތައާރަފްކުރާ ޔޫތު އޮންޓްރަޕްރެނިއަރޝިޕް ފައިނޭންސިންއަކީ ޒުވާނުން އިޤްތިޞާދުގަ ބައިވެރިވުން އިތުރުކޮށް، އެކި ދާއިރާތަކުން ކުރިއަށްދިއުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތުގެ ވަރަށް މުހިއްމު ބައެއް. މި މަޝްރޫޢު މިހާ ފުރިހަމަ ފެށިގެން މިދަނީ ސަރުކާރުގެ ވަރަށް ބޮޑު އެހީތެރިކަމާ އެއްބާރުލުމެއް ލިބިގެންކަން އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލާނަން. މި ސްކީމްގެ މައިގަނޑު ބޭނުމަކީ، ޒުވާނުންނަކީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ގައުމުގެ އުފެއްދުންތެރިކަމުގަ އަމަލީ ގޮތުން ބައިވެރިވާ ބަޔަކަށް ހެދުން. އަދި އަމާޒަކީ މިފަދަ ފުރުސަތުތަކުގެ އެހީގަ ޒުވާނުންގެ ހުވަފެންތަކުގަ ކުލަޖައްސާދީ، އިޤްތިޞާދީ ގޮތުން ބާރުވެރި މުޖްތަމަޢެއް ބިނާކުރުން. މިއީ 18 އަހަރާ 30 އަހަރާ ދެމެދުގެ ދިވެހި ޒުވާނުންގެ ވިޔަފާރި ހިޔާލުތައް ދެމެހެއްޓެނިވި، ކުރިއަރާފައިވާ ވިޔަފާރިތަކަށް ބަދަލުކުރުމަށްޓަކާ ހާއްސަކޮށްގެން އަޅުގަނޑުމެން އެކުލަވާލާ 1 ބިލިއަން ރުފިޔާގެ ސްކީމެއް. އާދެ، މި ފައިނޭންސިން ތަފްސީލް އެކްސްޕޯގަ ތިޔަބޭފުޅުންނަށް ފަހުން ލިބިވަޑައިގަންނަވާނެ. ސްކީމާއެކު ތަމްރީނާ، އިރްޝާދާ އަދި ވިޔަފާރި ތަރައްގީކުރުމުގެ އެހީތެރިކަން ލިބޭނެ. ސަބަބަކީ އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމައެކަނި ހިޔާލުތަކަށް ފަންޑު ކުރާކަށް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ ކާމިޔާބު ވިޔަފާރިވެރިން ބިނާކުރުމަށް. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ޒުވާނުންގެ ކިބާގައިވާ ހުނަރާ ގާބިލުކަމަށް ކުރެވޭ އިންވެސްޓަކީ ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިއްމު އިންވެސްޓްމަންޓް. މިއަދު މި މަންޒަރު ބައްލަވާ އަދި އަޑުއައްސަވާ ކޮންމެ ދިވެހި ޒުވާނަކަށް، ތިޔައީ މާލޭގަ ހުރި ޒުވާނެއް ކަމުގަ ވިޔަސް، ނުވަތަ ދުރު ރަށެއްގަ ހުރި ޒުވާނެއް ކަމުގަ ވިޔަސް، މިއީ ތިޔަ ޒުވާނުންގެ ވަގުތު. ފުރުސަތުތައް މިވަނީ ހުޅުވިފަ. މާލީ އެހީތެރިކަން ދިނުމަށް ބޭންކު މިއޮތީ ތައްޔާރަށް. އެއްބާރުލުން ދޭނެ ނިޒާމް ވަނީ ގާއިމްކުރެވިފަ. ދެން ބޭނުންވަނީ ހަމައެކަނި ތިޔަ ޒުވާނުންގެ ފިކުރާ ފުރަތަމަ ފިޔަވަޅު އެޅުމުގެ ހިތްވަރު. މި ފުރުޞަތުގަ ދިވެހި ރައްޔިތުންނަށް ބޭންކިން ހިދުމަތްތައް ފަސޭހަކަމާއެކު ފޯރުކޮށްދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އިސްކަމާ އަހުމިއްޔަތުކަން ފާހަގަކޮށް، އެމަނިކުފާނަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ބޭންކް އޮފް މޯލްޑިވްސްއަކީ އަބަދުވެސް ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ގާތް ބައިވެރިއެއް. ކުރިމަގުގަވެސް އަޅުގަނޑުމެން އެގޮތުގަ ދެމިއޮންނާނެ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ހިދުމަތް ފުޅާކޮށް، ދެމެހެއްޓެނިވި އިޤްތިޞާދީ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތުގަ ގައުމީ ބޭންކެއް ހައިސިއްޔަތުން ބައިވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. މާތް ﷲ ގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެންގެ މި ތަޞައްވަރު ހަގީގަތަކަށް ހަދާ، މުޅި ގައުމަށް ފާގަތިކަމާ ކުރިއެރުން ހޯދަދޭން މެދުނުކެނޑި އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ވަރުގަދަކޮށް، ދިވެހިންގެ މި ބޭންކް އިތުރަށް ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަދި މިއަދު މި ފެށޭ ފައިނޭންސިންއަކީ ރާއްޖޭގެ ޒުވާން ވިޔަފާރިވެރިންގެ އެތައް ހާސް ކާމިޔާބީގެ ވާހަކަތަކެއްގެ ބިންގާ ކަމުގަ ލައްވާށި. އާމީން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކްރިޔާ ސީއީއޯ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ބީއެމްއެލްގެ ބްރާންޗް އަދި އޭޓީއެމް ނެޓްވޯކް ފުޅާކުރުމުގެ މަސައްކަތާ ގުޅޭ ވީޑިއޯއެއް. 1200އެއްހާ ރަށްތަކުގެ މައްޗަށް އެކުލެވިގެންވާ މި ގައުމުގަ ބޭންކިންގެ ހިދުމަތެއް ހޯދުމަކީ އެއްދުވަސްވަރެއްގަ ވަރަށް ބޮޑު ތަކްލީފެއް. މުސާރަ ނަގަން ނުވަތަ އެހެން ބޭނުމަކަށް ފައިސާ ނެގުމަށްޓަކާ އަދި ވިޔަފާރިތަކަށް ލިބޭ އާމްދަނީ އެކައުންޓް ޖަމާކުރުމަށްޓަކާ ރަށުން ބޭރަށް ދާންޖެހި ކަނޑުމަތީގަ ދުވަހުގެ ބޮޑު ބައެއް ހޭދަކުރަންޖެހޭ. އަބްދުﷲ ނާފިޒަކީ މި އުނދަގޫ ތަޖުރިބާ ކޮށްފައިވާ ފަރާތެއް. މި ފަހަކާ ޖެހެންދެންވެސް އޭނާޔަށް އެންމެ ގާތުގަ ހުރި އޭޓީއެމްއަށް ގޮސް އަނބުރާ އަންނަން އެތައް ވަގުތެއް ހޭދަކުރަންޖެހޭ. ފައިސާވެސް ހަރަދު ކުރަންޖެހޭ. މިކޮޅަށް މި ބޭންކިން ހިދުމަތް އައުމުން ކުރީގަ އަޅުގަނޑު ވަރަށް ދަތި ހާލުގަ އަސްލު އުޅެން ޖެހެނީ. ފައިސާ ޖަމާކުރަން ވިޔަސް އަދި ފައިސާއެއް ނަގަން ވިޔަސް. އަނެއް އަޅުގަނޑުމެންނަށް އެންމެ ކައިރީގަ މިއޮންނަނީ 14 މޭލް، 13 މޭލް ދުރުގަ އޮންނަ ލާމު ފޮނަދޫ. އަޅުގަނޑު ހުރިހާ ހިދުމަތެއް، ބޭންކިންގެ ހުރިހާ ހިދުމަތެއް ހޯދަން މި ދާން ޖެހެނީ ފޮނަދޫއަށް. ދާއިރު ވާގޮތަކީ އަޅުގަނޑު ވަޒީފާގަ އުޅޭއިރުގަ ދިރިއުޅުމުގެ މަސައްކަތްތައް ހުންނަ ގޮތުން ކޮންމެ ދުވަހަކު އަޅުގަނޑު އެބަޖެހޭ އެޓްލީސްޓް މަދުވެގެން 6 ގަޑިއިރު 100 ރުފިޔާ ނަގަން ވިޔަސް އަޅުގަނޑު އެބަޖެހޭ މި ޕީރިއަޑުގެ ޓައިމެއް ހޭދަކުރަން މި ދަތުރުފަތުރަށް. އޭނާ ފަދަ އެތައް ހާސް ދިވެހި ރައްޔިތުންނަށް އެ ދަތުރުތަކަކީ ހަމައެކަނި ހޭދަވާ ވަގުތުތަކަކުން މިންކުރެވޭ އެއްޗެއް ނޫން. އެއީ އެތައް ފުރުސަތުތަކެއް ގެއްލި، އަމިއްލަ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް އޮތް ވަގުތުތަކެއް ބޭކާރުވެގެން ދިޔުން. 2023 ވަނަ އަހަރުގެ ނިޔަލަށް މުޅި ރާއްޖޭގެ 82 ރަށެއްގަ ހުރީ ބޭންކް އޮފް މޯލްޑިވްސްގެ 148 އޭޓީއެމް. އޭގެ ތެރެއިން ޑޮލަރު ނެގޭ ގޮތަށް ހުރީ ފަސް އޭޓީއެމް. އެއްވެސް އޭޓީއެމެއް އަދި ބްރާންޗެއް ވެސް ނެތް 105 ރަށެއްގެ ރައްޔިތުން ކުރަމުން ދިޔައީ ހަމަ އަބްދުﷲ އާގިލް ވެސް ކުރަމުން ދިޔަ ތަޖުރިބާ. އޭޓީއެމް ނެތިގެން އޭރުގަ އުޅުނު ހާލަކީ އަސްލު މިރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ތަހައްމަލު ކުރަމުން ދިޔަ ވަރަށް ބޮޑު ވޭނެއް އަސްލު ހަގީގަތުގަ. މިރަށުން ފުރައިގެން ތަންތަނަށް ގޮސްގެން ލާރި ނެގުމާ، ދެން މިރަށުގެ ވިޔަފާރިވެރިއެއް ކާރިއަށް ގޮސްގެން ޓްރާންސެކްޓް ކޮށްގެން ނޫނިޔާ އެމީހާ ލާރި ފޮނުވައިގެން މީހަކަށް ގުޅައިގެން އެގޮތުން ލާރި ނަގައިގެން އަސްލު އެ ކުރާ ޒަރޫރީ ބޭނުންތައް ފުއްދައިގެން އުޅެމުން ދިޔަ ރަށެއް މިރަށަކީ. ނަމަވެސް މިއަދު 2026 ވަނަ އަހަރަށް ބަލާއިރު، މި މަންޒަރު މުޅިން ބަދަލުވެއްޖެ. މިހާރު 340 އޭޓީއެމް މެދުވެރިކޮށް، މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްތަކަކަށް ހިދުމަތް ދެމުން ދާއިރު، މީގެ ތެރެއިން 86 އޭޓީއެމަކުން ކޮންމެ ވަގުތަކުވެސް ޑޮލަރުގެ ހިދުމަތް ލިބެން ހުރޭ. ބޭންކުގެ ބްރާންޗްތަކުގެ އަދަދު 55އަކަށް އިތުރުވެ، ރައްޔިތުންނާ ގާތުން އޯގާތެރިކަމާއެކު މާލީ އިރުޝާދާ އެހީތެރިކަން ބޭންކްގެ މުވައްޒަފުން މިވަނީ ފޯރުކޮށްދޭން ފަށާފަ. މިއަދު ބޭންކިންގެ ހިދުމަތަކީ ދިގު ދަތުރެއް ކުރަންޖެހޭ ކަމެއް ނޫން. އެއީ ކޮންމެ ރަށަކުން ލިބޭ ފަސޭހައެއް. 24 ގަޑިއިރު ފައިސާ ޖަމާކުރުމާ ނެގުމުގެ ފުރުސަތު އޮތުމަކީ މިފަދަ ޖަޒީރާ ގައުމަކަށް ހަމައެކަނި ލިބުނު ލުޔެއް ނޫން. އެއީ ރައްޔިތުން ބާރުވެރި ކުރުވުން. މިއަދު ހަދީޖާ މައުރީން އުފަލާއެކު އެ ފާހަގަކުރަނީ އެކަން. އަދި މިގޮތަށް ބްރާންޗުތައް ރަށްރަށުގަ ހުޅުވިގެން ދިޔައިމަ، ބީއެމްއެލްގެ ބްރާންޗުތައް އިތުރުވެގެން ދިޔުމަކީ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަތޮޅުގެ އަދި މުޅި ރާއްޖޭގެ ވެސް ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ކުރިމަތިވެގެން ދާނެ ކަމެއް. ކޮންމެ ހިދުމަތެއް ހޯދަން މާތް ބްރާންޗަށް ދިޔުމުގެ ބަދަލުގަ ރަށުން ރަށުގަ ތިބެގެން އެ ހިދުމަތް ލިބުމަކީ އެއީ ހަމަ ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދާނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެން މިދަނީ ޑިޖިޓަލް ވަސީލަތްތައް ފުޅާ ކުރަމުން. ބީއެމްއެލް މޯބައިލް އެޕް މެދުވެރިކޮށް ހުރިހާ ހިދުމަތެއް މިހާރު ހޯދޭނެ. ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ކުރިއެރުމާ އެކުވެސް ނަގުދު ފައިސާއަކީ އަދިވެސް ކޮންމެހެން ބޭނުންތެރި އެއްޗެއް. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ ބައްދަލުވެ ކުރެވޭ މުއާމަލާތްތަކަކީ އަގު ނުކުރެވޭނެ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ފުޅާ ކުރަމުން މިދަނީ އެއީ ރައްޔިތުންނަށް އެންމެ ބޭނުންތެރި ހިދުމަތަށް ވާތީ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް ރަށެއްގެ އެއްވެސް ރައްޔިތަކު ބާކީވެގެން ނުވާނެ. މި ވޭތުވެދިޔަ 18 މަސް ތެރޭ މިވަނީ އޭޓީއެމްގެ އަދަދު 148ކުން 340އަށް، ޑޮލަރު އޭޓީއެމްގެ އަދަދު ފަހަކުން 86އަކަށް، އަދި 38 ބްރާންޗުން 55 ބްރާންޗަށް އަޅުގަނޑުމެންގެ ވިއުގަ ފުޅާކޮށްފަ. މިއަދު މިވަނީ ބޭންކިން ހިދުމަތަކީ ކޮންމެ ރަށެއްގަ ހުރެގެން ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބޭނެ ލުއި ފަސޭހަ ހިދުމަތަކަށް ވުމުގެ ލަނޑުދަނޑި ހާސިލްވެފަ. އެޖެންޑާގެ ދެން އޮތް އައިޓަމަކީ ބީއެމްއެލްއިން އަލަށް ޚިދުމަތް ދޭން ފަށާ ހަތް ބްރާންޗް ރަސްމީކޮށް ހުޅުވުން. މި ބްރާންޗްތައް ރަސްމީކޮށް ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަރިހުގަ ވަޑައިގަންނަވާނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް. ޝުކްރިޔާ ރައީސް، ޗެއާޕާސަން އަދި ސީއީއޯ. ދެން ކުރިއަށް އޮތީ ސްވައިޕް ހިދުމަތާ ގުޅޭ ވީޑިއޯ. ދުނިޔެ މިއަންނަނީ ވަރަށް ބޮޑަށް ޑިޖިޓަލް ވަމުން. ބައިވަރު ހުނަރުވެރިން ދިވެހިރާއްޖޭގަ އެބައުޅޭ. އެކަމަކު، އެ ހުނަރުވެރިންނަށް ދިމާވެފައި އެންމެ ބޮޑު ދަތިކަމަކީ، ރާއްޖޭން ބޭރުން ފައިސާ ވެއްދޭނެ އެއްވެސް މަގެއް ފަހިވެފަ ނެތުން. އެހެންވީމަ ބޭރުން ފައިސާ ވެއްދޭނެ ގޮތެއް ފަހިވާނެ ދުވަހަކަށް ދިވެހި ކްރިއޭޓަރުން ތިބީ ވަރަށް ބޮޑަށް ކެތްމަދުވެފަ. އެފަދަ ފުރުސަތަކަށް އަބަދުވެސް އެ ކްރިއޭޓަރުން ތިބީ ބަލަބަލަ. އެކަމަކު މިހާރު މި އިންތިޒާރަށް މިވަނީ ނިމުމެއް އައިސް. ބީއެމްއެލް އިން މިވަނީ ސްވައިޕް ވޮލެޓަށް އިންޓަނޭޝަނަލް އެކައުންޓްތައް ތައާރަފްކޮށްފަ. މިހާރު ޔޫއެސް ޑޮލަރުން ވިޔަސް، ބްރިޓިޝް ޕައުންޑުން ވިޔަސް، ނޫނީ ޔޫރޯއިން ވިޔަސް އެކައުންޓްތައް ސްވައިޕްކޮށް ހުޅުވޭނެ. ދެން މީ ހަމަ ޔޫރަޕްގަ ނޫނީ ޔޫކޭގަ އެކައުންޓެއް ހުޅުވުން ކަހަލަ ކަމެއް. އެންމެ ބޮޑަށް އަޅުގަނޑަށް ފާހަގަވަނީ އެހެން ކަރަންސީތަކުން ވަރަށް ބޮޑު، ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ އޮތީ. އެކަމު ސްވައިޕް އައިފަހުން މި އެހެން ކަރަންސީތަކުން ލިބެންޖެހޭ، ހާއްސަކޮށް މި ފަތުރުވެރިންނާ ގުޅުން ހުރި މި އެމީހުންނަށް ހިދުމަތް ދީފަ ލިބެންޖެހޭ ޕޭމެންޓް އެއްޗެހި ހޯދުމުގަ ވަރަށް ފަސޭހަވިކަން ފާހަގަކުރެވޭ. އަސްލު ދިވެހިންގެ ތެރޭގަ މި ކްރިއޭޓިވް ދާއިރާ ގުޅޭ ޒުވާނުން އަޅުގަނޑު ދަންނަ ކުރީގަ މި ޕޭމެންޓު ލިބުމުގެ ދަތިކަމަށް މި އެޅިފައި ބޮޑު ހުރަސް މިހާރު ނައްތާލެވިފައި މިއޮތީ. އެހެން މިހާރު އަނެއް ފަސޭހަވެފަ މިއޮތީ. މިކަން ކުރިއަށް ގެންދަން ވަކި ހިސާބަކުން ބްލޮކް ނުވެ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން މިހާރު އެންމެންވެސް ހިފަންވީއޭ. މިހާރު ކުރީހެންނެއް ނޫނޭ އަސްލު. މި ކަމާގެން ކުރިއަށް ހިނގާށޭ އެންމެންވެސް ދާން ދެން މިހާރު. އަސްލު ބައެއް މީހުން ހީކޮށްފާނެ ހަމައެކަނި ސްވައިޕް ބޭނުން ކުރެވެނީ މި ފޮޓޯގްރާފަރުންނަށާ ވީޑިއޯގްރާފަރުންނަށޭ ދޯ އަސްލު. އެކަމަ އަޅުގަނޑުމެން ކަހަލަ އާޓިސްޓުންނަށް ވެސް އަސްލު ވަރަށް މުހިއްމު އެއްޗަކަށް ވެފަ މިހާރު މިއޮތީ ސްވައިޕް. އިންޓަނޭޝަނަލް މާކެޓުގަ އަނެއް އާޓިސްޓުންނަށް ޓްރާންސެކްޝަންތައް ހަދާ ވަރަށް އީޒީ ރޫޓަކަށް ވެފަ މިއޮތީ ސްވައިޕް. ރާއްޖޭގެ ވަރަށް ބައިވަރު ހުނަރުވެރި އާޓިސްޓުން އެބައުޅޭ އަސްލު. އެހެންވީމަ އެމީހުންގެ އާޓް އިންޓަނޭޝަނަލް މާކެޓުގަ ވިއްކަން އަސްލު ސްވައިޕަކީ ހަމަ ރަނުގެ ފުރުސަތު. ބްރޯ، ސްވައިޕެއް. އެހެންވީމަ ސްވައިޕް ނާޅަންވީ އެއްވެސް ސަބަބެއް ނެތެއްނު. ބޭރު ޓްރާންސެކްޝަންސްތައް ހަދާލާއިރު ވަގުތުން އެއޮން އައީ އެކައުންޓަށް ލާރި. އަނެއްކާ ޕީ2ޕީ ޓްރާންސެކްޝަންސްތަކުގަ އެއްވެސް ފީއެއް ނަގާކަށް ނުޖެހޭ. ރާއްޖޭން ބޭރުން ލާރި ވައްދަން، ރާއްޖެ ލާރި ވައްދަން އެންމެ އީޒީ ގޮތް މީ. އަދި އެއްވާހަކަ ބުނަންތަ؟ ދުނިޔޭ ކޮންމެ ބޭންކެއްގަ ވިޔަސް އެމެކްސް، މާސްޓަކާޑު، ވިސާ މިއިން ކާޑެއް އޮވެއްޖިއްޔާމު ސްވައިޕްގެ ވޮލެޓަށް ފައިސާ ޖަމާކޮށްލެވޭނެ. އެ ޔޫރޯ ވިޔަސް، ޑޮލަރު ވިޔަސް. އަނެއްކާ މިހާރުވެސް ރާއްޖޭގަ 20,000ަށްވުރެ ގިނަ މީހުން ސްވައިޕް ބޭނުން ކުރަމުން ދަނީ. އަދި 3300އަކަށްވުރެ ގިނަ ވިޔަފާރިތަކުން ސްވައިޕްގެ ފޮނި މީރުކަން ލިބިގަންނަމުން ދަނީ. އެހެންވީމަ، ޔޯ ނެކްސްޓް. ސްވައިޕަކީ 100% ދިވެހި އުފެއްދުމެއްވީމަ، ދިވެހިންގެ މަސައްކަތުން އުފައްދާފަ އުފެއްދުމެއްވީމަ، އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވަން އަސްލު ދިވެއްސެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ، ސްވައިޕަކީ ރާއްޖޭގެ ދިވެހިންގެ އުފެއްދުމެއް. އަހަރެމެން އެންމެން ފަހުރުވެރިވާން ޖެހޭ ކަމެއް. ކުރިއަށް އޮތްތަނުގަ ދިވެހީންގެ އުފެއްދުންތެރިކަމުން ދިވެހިންނަށް ފައިސާ ހޯދޭނެ ވަރަށް ފަސޭހަ މަގެއް. އެހެންވީމަ، ދިވެހި ޒުވާނުން ކުރިއަށް ދާންވީ، ދިވެހި ޒުވާނުންނަށް މިހާރު ކުރިއަށް ދާކަށް އެއްވެސް ހުރަހެއް ނެތް. ސްވައިޕަކީ 100% ދިވެހިންގެ އީޖާދީ އުފެއްދުމެއް. ސްވައިޕްގެ ސަބަބުން ވަކިން ޚާއްޞަކޮށް ޒުވާނުންނަށް ފަހި ފުރުސަތުތަކެއް ހުޅުވިގެންދާނެ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ސްވައިޕްގަ ހިމެނޭ މުހިއްމު ފީޗާ ކަމުގައިވާ ބައިނަލްއަގްވާމީ އެކައުންޓް ހުޅުވޭ ގޮތާ، ފަސޭހައިން ރާއްޖޭން ބޭރުން ފައިސާ ގެނެވޭ ގޮތް ތައާރަފް ކުރުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބަށް ދަންނަވާލަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް. ޝުކްރިއްޔާ ޗެއާޕާސަން އަދި ސީއީއޯ. ދެން ކުރިއަށް އޮތީ އެސްއެމްއީ ޑިޖިޓަލްގެ ފަރާތުން ޒުވާނުންނަށް ޚާއްޞަކޮށްގެން މިހާތަނަށް ފޯރުކޮށްދީފައިވާ ވަސީލަތްތަކާ ގުޅޭ ވީޑިއޯ ރިޕޯޓެއް. ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލް ގުޅިފައިވަނީ މި ޤައުމުގެ ޒުވާނުންނާ. ކޮންމެ ދުވަހަކީވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ޒުވާނުން ބޮޑެތި ހުވަފެންތައް ދެކެމުންދާ ދުވަހެއް. އެމީހުންގެ ޚިޔާލުތައް ނަފާ ލިބޭނެ ވިޔަފާރިތަކަށް ބަދަލުކޮށް، ޝައުޤުވެރިކަން މަޤްޞަދުތަކަށް ހަދާ، އަދި އުއްމީދުތައް ފުރުޞަތުތަކަށް ބަދަލުކުރަމުން. މި ޒުވާނުން ދަނީ ވަޒީފާގެ ފުރުޞަތުތައް އުފައްދާ، އާ އީޖާދުތައް ތަޢާރަފްކޮށް، ރާއްޖޭގެ އިޤްތިޞާދުގެ މުސްތަޤްބަލް ބައްޓަން ކުރަމުން. އެހެން ނަމަވެސް، ކޮންމެ ހުވަފެނެއް ޙަޤީޤަތަކަށް ހެދުމަށް އެހީތެރިކަން ބޭނުންވޭ. ގިނަ ޒުވާން ވިޔަފާރިވެރިންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު ހުރަހަކީ ހުނަރު ނުވަތަ އަޒުމެއް ނެތުމެއް ނޫން. އެއީ މާލީ އެހީތެރިކަން ލިބުމުގެ ދަތިކަން. މެޝިނަރީއާ، ޓެކްނޮލޮޖީއާ، މަސައްކަތްކުރާނެ ތަންތަނާ، ވިޔަފާރި ކުރިއެރުވުމަށް ބޭނުންވާ ރައުސުލްމާލު ނެތުމުގެ ސަބަބުން އުއްމީދީ އެތައް ޚިޔާލުތަކެއް ޙަޤީޤަތަކަށް ބަދަލުވުމުގެ ފުރުޞަތު ގެއްލިގެންދޭ. އެސްއެމްއީ ޑިޖިޓަލްއިން ޤަބޫލުކުރަނީ މާލީ އެހީތެރިކަން ނުލިބުމުގެ ސަބަބުން އެއްވެސް މީހެއްގެ ޤާބިލްކަމަށް ހުރަސް އެޅިގެން ނުވާނެ ކަމަށް. ކުދި ވިޔަފާރިވެރިންނަށް މާލީ އެހީތެރިކަން ފަސޭހައިން ލިބޭނެ މަގު ފަހިކޮށްދީ، ޒުވާން ވިޔަފާރިވެރިންނަށް ކުރިމަތިވާ މާލީ ހުރަސްތައް ނައްތާލުމަށް އެސްއެމްއީ ޑިޖިޓަލްއިން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ކުޑަ ރޭޓްތަކުގަ ދޫކުރާ ލުއިފަސޭހަ ފައިނޭންސިންގ، ރަހުނަކާ ނުލާ މާލީ އެހީ ލިބޭނެ ގޮތް ފަހިކޮށްދީ، ޒުވާނުން އިތުރު ހިތްވަރާއެކު ވިޔަފާރީގެ ތެރެއަށް ނުކުތުމަށް އަޅުގަނޑުމެން މިދަނީ ބާރުއަޅަމުން. ފައިނޭންސިންގަކީ ހަމައެކަނި ފައިސާ ދިނުމެއް ނޫން. އެއީ ޚިޔާލަކަށް ކުރާ އިތުބާރެއް. އެއީ މީހެއްގެ ކިބާގަ ހުރި ޤާބިލްކަމަށް ކުރާ އިންވެސްޓްމަންޓެއް. އަދި އެއީ މުޖްތަމަޢަށާ ޤައުމަށް ދެމެހެއްޓެނިވި ފައިދާ ކުރާނެ ފަދަ ވިޔަފާރިތަކެއް ބިނާކުރުމަށް ޒުވާނުންނަށް ދެވޭ ޔަޤީންކަމެއް. ވޭމޯ ބިއުޓިފުލް މީ އަސްލުގަ ހަމަ ހިޔާ އޭރިއާގަ ބޭފުޅުންނަށް މި ބިއުޓީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ފެށި ސެލޫނެއް. ވަރަށް ގިނަ ހިދުމަތްތައް އަޅުގަނޑުމެން އެބަ ފޯރުކޮށްދެން. އެގޮތުން ވެކްސިން، ފޭޝަލްސް، ހެއާގެ ހުރިހާ ހިދުމަތްތަކެއް، ދެން މެނިކިއޯ، ޕެޑިކިއޯ އަދި މީގެ އިތުރަށް މޭކަޕް ވެސް ހަމަ އަޅުގަނޑުމެން ފޯރުކޮށްދެން. އެސްއެމްއީ ޑިޖިޓަލްގެ ފަށާ ވިޔަފާރި ލޯން އެހީއާ ދޭތެރޭ އަޅުގަނޑު ދެކޭ ގޮތަކީ މީ ވަރަށް ރަނގަޅު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ލޯން އެހީއެކޭ. އެއީ މި ލޯންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ފްލެކްސިބަލް ޕްލޭނެއްގެ ދަށުން ޕޭކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ލޯން ހަމަޖެހިގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ވިޔަފާރިއަކަށް، ފަށާ ވިޔަފާރިއަކަށް މީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް، ވަރަށް ރަނގަޅު، ވަރަށް ފަސޭހަކަމާއެކީގަ ކުރިއަށް ގެންދެވޭ ޕްލޭންތަކެއް ހަމަ އެބަ ހުރޭ މި ލޯން އެހީގަ. ދިވެހި ޒުވާނުންގެ އުއްމީދުތައް ކުރިއަރަމުން ދާ ވަރަކަށް އަޅުގަނޑުމެން ފަހިކޮށްދޭ ފުރުސަތުތައް ދަނީ ފުޅާވަމުން. ޑިޖިޓަލް އިޤްތިޞާދު ކުރިއަރަމުންދާކަން ބަލައިގަނެ، ޒުވާން އުފެއްދުންތެރިންނަށް ބޭނުންވާ ޕްރޮފެޝަނަލް އިކުއިޕްމަންޓާ، ޓެކްނޮލޮޖީ އަދި އުފެއްދުންތެރިކަމަށް ބޭނުންވާ ސާމާނު ހޯދުމަށް އެހީތެރިވުމުގެ ގޮތުން ކޮންޓެންޓް ކްރިއޭޓަ ފައިނޭންސިން އަޅުގަނޑުމެން ތައާރަފް ކުރިން. މިއީ އުފެއްދުންތެރި ޚިޔާލުތައް ދެމެހެއްޓެނިވި ވިޔަފާރިތަކަށް ބަދަލުކޮށް، އާ ޖީލެއްގެ ޑިޖިޓަލް ވިޔަފާރިވެރިން ބިނާކުރުމަށް ހުޅުވައިދެވުނު ދޮރެއް. ވިމެން އެންޓަޕްރެނިއަރ ފައިނޭންސިން މެދުވެރިކޮށް، ޒުވާން އަންހެނުންނަށް އިތުބާރާއެކު ވިޔަފާރީގެ ދާއިރާއަށް ނުކުމެ، އެމީހުންގެ ވިޔަފާރިތައް ކުރިއެރުވުމަށް އަޅުގަނޑުމެން މިދަނީ މަގުފަހިކޮށްދެމުން. ރަހުނަކާ ނުލާ ފަސޭހައިން ލިބޭ މިފަދަ ފައިނޭންސިންގެ އެހީގަ ގިނަ އަދަދެއްގެ އަންހެނުން ދަނީ އެމީހުންގެ ޚިޔާލުތައް ކާމިޔާބު ވިޔަފާރިތަކަށް ބަދަލުކޮށް، އާއިލާތަކަށާ، މުޖްތަމަޢަށާ އަދި ޤައުމުގެ އިޤްތިޞާދަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދައިދެމުން. ވިޔަފާރީގެ ދާއިރާއިން އަލަށް ނުކުންނަން ބޭނުންވާ ފަރާތްތަކަށް އިސްލާމިކް މައިކްރޯ ފައިނޭންސިން އިން ވަނީ ކުރިން ނުލިބޭ ފަދަ ފުރުސަތުތަކެއް ހުޅުވައިދީފަ. އާމްދަނީ ނުލިބުމުގެ ސަބަބުން ނުވަތަ ލިބޭ އާމްދަނީ ކުޑަވުމުގެ ސަބަބުން ބޭންކިން ނިޒާމުގެ ތެރެއަށް މިހާތަނަށް އައިއިރު ވަދެފާ ނުވާ ފަރާތްތަކަށް ފައިނޭންސް ލިބުމުގަ ހުރި ދަތިތައް ނައްތާލުމަށް ޚާއްޞަކޮށްގެން ފަރުމާކުރެވިފައިވާ މި ސްކީމަކީ ވިޔަފާރިއެއް ފަށާ، އާމްދަނީ ހޯދާ އަދި އުޖާލާ މުސްތަޤްބަލެއް ބިނާކުރުމަށް ހުޅުވައިދެވުނު ލުއި މަގެއް. ކޮންމެ ފައިނޭންސިން ހައްލަކީވެސް ކާމިޔާބީގެ ވާހަކައެއް. އެއީ ވަރުގަދަ އަޒުމެއްގެ ވާހަކައެއް. އެއީ ކެތްތެރިކަމާ ހިތްވަރުގެ ވާހަކައެއް. އެއީ ކާމިޔާބުވުމުގެ ފުރުސަތު ލިބުނު ޒުވާން ވިޔަފާރިވެރިއެއްގެ ވާހަކައެއް. 3000 ރުފިޔާއިން we started. In 2020 we decided ގޭގަ ޖޫސް ޕެޓީ އައިސް ކްރީމް ޕްރޮޑަކްޓެއް ހަދާނީއޭ. For the next 4 years, ޕްރޮޑަކްޓްސްތައް އެޑް ކުރަމުން، ބިޒްނަސް އެކްސްޕޭންޑް ކުރަމުން. We have come a long way since we started and ހަމަ ބުނެލަން ބޭނުންވަނީ ޔޫތަށް ވެސް އެބަހުއްޓޭ a lot of opportunities in terms of starting a business and getting finance for it. އެސްއެމްއީ ޑިޖިޓަލްއިން ޤަބޫލުކުރަނީ ޒުވާނުންނަށް ކުރާ އިންވެސްޓްމަންޓަކީ ރާއްޖޭގެ މުސްތަޤްބަލަށް ކުރާ އިންވެސްޓްމަންޓެއްކަން. ސަބަބަކީ، ޒުވާނުންނަށް އަމިއްލަ ވިޔަފާރިތައް ބިނާކުރުމުގެ ބާރުވެރިކަން ދިނުމަކީ، ހަމައެކަނި އެ ފަރުދުންގެ ދިރިއުޅުން ބަދަލުކޮށްލުން ނޫން ކަމަށް ވާތީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ބިނާކުރަނީ ވަރުގަދަ މުޖްތަމަޢުތަކެއް، ވަރުގަދަ އިޤްތިޞާދެއް. މުސްތަޤްބަލް ގުޅިފައިވަނީ އަޅުގަނޑުމެންގެ ޒުވާނުންނާ. އަދި އެ މުސްތަޤްބަލް ބިނާކުރުމުގަ ޒުވާނުންނަށް އެހީތެރިވުމަށް އެސްއެމްއީ ޑިޖިޓަލް ދެމި އޮންނާނެ. ކުރިއަށް އޮތީ ބޭންކުން ދެމުންދާ ޚިދްމަތްތަކާއެކު ޒުވާނުންނަށް ލިބެމުންދާ އަދި ހުޅުވެގެންދާ ފަހި ފުރުސަތުތަކާ ގުޅޭ ގޮތުން ޒުވާނުންގެ ޝުޢޫރު ފާޅުކުރުން. އަޅުގަނޑު މި ދަޢުވަތު ދެނީ ޔޫކޭގެ މޯލްޑިވިއަން ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ކުރީގެ ރައީސް ޙުސެން އަފްހަމް ފާއިޒަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އެސްއެމްއީ ޑިޖިޓަލްގެ ސީއީއޯ ބަދްރުއްދީން ޙަސަން، ބީއެމްއެލް އަދި އެސްއެމްއީ ޑިޖިޓަލްގެ މެނޭޖްމަންޓް އަދި މުވައްޒަފުން، އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޓެކްނޮލޮޖީގެ ދާއިރާގަ މަސައްކަތްކުރާ، އަދި މި ދާއިރާއިން ތަޢުލީމު ޙާޞިލްކުރަމުންދާ ޒުވާނެއްގެ ހައިސިއްޔަތުން މި ޖަލްސާގައި ޚިޔާލު ފާޅުކޮށްލުމުގެ ފުރުޞަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މިއަދު އަޅުގަނޑު މި ފުރުޞަތު ލިބިގެން މިދިޔައީ، ބީއެމްއެލްއާއި މައިންޑްކޯއިން ގުޅިގެން ދާދި ފަހުން ބޭއްވުނު ކޯލެބް ހެކަތަން ކާމިޔާބުކުރި ޓީމްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހެކަތަން ފަދަ ޒުވާނުންނަށް އަމާޒުކޮށް ބޭއްވޭ ހަރަކާތްތަކީ ހަމަ ކޮންމެ ކޮންމެ ހަރަކާތްތަކެއް ނޫނީ މުބާރާތްތަކެއް ނޫން. މީ އަޅުގަނޑުމެން ޒުވާނުން އާ ހިޔާލުތަކަށް ލޯހުޅުވާދީ، ގުޅިގެން މަސައްކަތްކުރުމުގެ ހުނަރު ތަރައްގީކޮށްދީ، ބައިނަލްއަގްވާމީ ފެންވަރުގައިވެސް އަޅުގަނޑުމެންނަށް ވާދަ ކުރެވިދާނެކަން އަންގާދޭ ވަރަށް މުހިއްމު ވަސީލަތްތަކެއް. މީގެ އިތުރުން، ސޮފްޓްވެއާގެ ދާއިރާގަ ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ބޭފުޅުންނާ ހިޔާލު ބަދަލުކުރުމުގެ ފުރުސަތުވެސް މި ހަރަކާތްތަކުން އަޅުގަނޑުމެންނަށް ތަނަވަސްވޭ. އެގޮތުން، ބީއެމްއެލް ކޯލެބް ހެކަތަންގަވެސް ބޭންކާ ސަރުކާރުގެ ކަމާގުޅޭ ފަރާތްތަކުގެ ހިޔާލާ އެކީ، ދިވެހި މުޖުތަމަޢަށް މިވަގުތު ބޭނުންވާ އެތައް ޕްރޮޖެކްޓްތަކެއް އެންމެ 36 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް އީޖާދު ކުރެވުނު. އާދެ، މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެން އެބަދޭ، ދިވެހިންގެ ތެރޭގަ އެތައް ފަންނުވެރި މަސައްކަތްތެރި ޒުވާނުން އެބަ ތިބިކަން. އަދި އަޅުގަނޑުމެންނަށް ފަސޭހައިން ކެޕިޓަލްއަށް އެކްސެސް ލިބި، ހަރުދަނާ މެންޓަރޝިޕާ އެއްބާރުލުން ލިބިއްޖެ ނަމަ، ގައުމީ ފެންވަރުގެ އިތުރުން ބައިނަލްއަގްވާމީ ފެންވަރުގަވެސް ބަލައިގަނެވޭނެ ފަދަ އެތައް ކާމިޔާބު އުފެއްދުންތަކާ ވިޔަފާރިތަކަށް އަޅުގަނޑުމެންނަށް އީޖާދު ކުރެވިދާނެކަން. ކަން މިހެން އޮތްކަމުގަ ވިޔަސް، ހަގީގަތަކީ އެ ހުވަފެންތައް އަސްލުކުރުމުގަ ޒުވާނުންނަށް އެތައް ހުރަސްތަކެއް އެބައޮތްކަން. އެގޮތުން ފަށައިގަންނަން ބޭނުންވާ ރައުސުލްމާލާ ކޮލެޓްރަލް ނެތުމާ، ހެކަތަންގަ އަޅުގަނޑުމެންނަށް ލިބުން ފަދަ މެންޓަރޝިޕް ނުލިބުމަކީ މީގަ ހިމެނޭ ކަންކަން. އެގޮތުން، މިއަދު ބީއެމްއެލްއިން އިފްތިތާޙުކުރެވޭ ޔޫތު އޮންޓްރަޕްރެނަރޝިޕް ފައިނޭންސިން ސްކީމަކީ މި މައްސަލައަށް ހައްލެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. 1 ބިލިއަން ރުފިޔާގެ މި ސްކީމުން ގިނަ ސްޓާޓްއަޕް ޕްރޮޖެކްޓްތަކާ ވިޔަފާރިތައް އުފެދިގެން ދާނެ ކަމަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރަން. މީގެ އިތުރުން، ސްވައިޕް މެދުވެރިކޮށް، ބޭރު އެކައުންޓްތައް ހުޅުވުމަށް، ބޭރު ފައިސާއިން މުއާމަލާތްކުރުމުގެ ފުރުސަތު ލިބުމަކީ، ފްރީލާންސްކޮށް މަސައްކަތްކުރާ ޒުވާނުންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުގަނޑުމެން ޒުވާނުންގެ އުއްމީދަކީ، މީ ހަމައެކަނި މިފަދަ ޕްރޮގްރާމްތަކުގެ ފެށުން ކަމަށާ، ސްވައިޕް ފަދަ ދިވެހި ޒުވާނުންގެ ވިޔަފާރިތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ވަސީލަތްތަކާ ސްކީމްތައް ބީއެމްއެލް އަދި އެހެން މުއައްސަސާތަކުން ވެސް އަދިވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް އަދި ހާޒިރީން، އަޅުގަނޑުމެން ހަނދާން ހުންނަން ފެށީއްސުރެ ތަކުރާރުކޮށް އިވެމުންދާ ވާހަކައަކީ ރާއްޖޭގެ ކުޑަކަމާ، މީސްކޮޅު މަދުކަމާ، ގުދުރަތީ ވަސީލަތްތައް މަދުކަމުގެ ވާހަކަ. މި ވާހަކަތައް އަޑުއަހާލުމުން ސްޓޭޓަސް ކޯގަ އަޅުގަނޑުމެން މިއަދު ހުންނާކަށް ނުޖެހޭ. މިވަގުތަކީ ދުނިޔެ ތަޖުރިބާ ކުރަމުން މިދާ ޓެކްނޮލޮޖިކަލް އިންގިލާބުގެ ފައިދާ ނަގަން އަޅުގަނޑުމެން ޒުވާނުން ހަށިފޮޅާލާފަ ތެދުވަންވީ ވަގުތު. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ޒަރީއާއިން ދިވެހި ރާއްޖޭގެ އިގްތިސޯދީ، އިޖްތިމާޢީ އަދި މާލީ ނިޒާމްތަކަށް ބޮޑެތި މަންފާކުރަނިވި ބަދަލުތަކެއް ގެނައުމުގެ އިތުރުން، މިއަދު ދުނިޔޭގެ ބާޒާރުގަ އަޅުގަނޑުމެން ވާދަކުރެވޭނެ ހަމަހަމަ ފުރުސަތު އެބަ އޮތް. ސިންގަޕޯޔާ އެސްޓޯނިއާ ފަދަ ކުދި ގައުމުތަކުން ވަނީ ގައުމުގެ ކުޑަބޮޑުމިނަކީ އެ ގައުމުގެ ކުރިއެރުމަށް ހުރި ހުރަހެއް ނޫންކަން އަންގާދީފަ. އެގޮތުން، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ޒަރީއާއިން، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާއިން ހަލުވި ސްޕީޑެއްގަ ކުރިއަރަމުންދާ ގައުމުތަކުން ފާހަގަކުރެވޭ މަންޒަރަކީ، އެ ގައުމުތަކުގެ ޔުނިވަރސިޓީތަކާ ގުޅިގެން ސަރުކާރާ ޕްރައިވެޓް ސެކްޓަރއިން ޒުވާނުންގެ ތައުލީމު ކުރިއެރުމަށާ، އިންކިއުބޭޓަރ ޕްރޮގްރާމްތަކާ ހެކަތޮން ފަދަ ހަރަކާތްތަކަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތެއް ދޭތަން. މިފަދަ ޕްރޮގްރާމްތަކުގެ ސަބަބުން އެ ގައުމުގެ ޔަންގް އެންޓްރަޕްރެނަރސް ގާބިލް ބަޔަކަށްވެ، އީޖާދުކުރާ ޝުޢޫރުތައް ބޮޑެތި ކުންފުނިތަކަށް ބަދަލުވެގެން ދޭ. މިރޮނގުން ވިސްނާއިރު، ދިވެހިރާއްޖެވެސް މި އަމާޒަށް ދަތުރުކުރާތަން އެބަ ފެނޭ. އެ ދަރިވަރަކު ބޭނުންވާ ރޮނގަކުން، ބޭނުންވާ ޔުނިވަރސިޓީއަކުން ކިޔެވުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާ ސްކޮލަރޝިޕްތަކާ، ކިޔަވާ ކުދިންނަށް ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށް ކާޑް ލިމިޓް 1200 ޑޮލަރު އިތުރުކުރުން ފަދަ ޕްރޮގްރާމްތަކަކީ އަޅުގަނޑުމެން ޒުވާނުންނަށް ކުރިމަގަށް ކުރެވޭ މުހިއްމު އިންވެސްޓްމަންޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ދަންނަވަން އޮތީ، މިއަދު ބީއެމްއެލް މި އިފްތިތާޙު ކުރެވޭ ޕްރޮގްރާމްތަކީ ވަރަށް މުހިއްމު ފުރަތަމަ ފިޔަވަޅެއްކަން. އެހެންނަމަވެސް، ގައުމު ފުރިހަމައަށް ކުރިއެރުމަށްޓަކާ ޒުވާނުން ބާރުވެރިކުރުމަށް މިފަދަ ގިނަ ޕްރޮގްރާމްތަކާ ސްކީމްތައް އަދިވެސް އިތުރަށް ބޭނުންވާ ކަމަކީ ޔަގީން ކަމެއް. To all the young people here, such as myself, I would say this: dream bigger, keep learning, and aim to build something that goes beyond you, beyond one island, and eventually beyond the Maldives. If we combine the ambition of young people with the support of strong institutions, then the future of Maldivian entrepreneurship does not have to end at our borders. We may be a small country, but our ambition and our impact does not have to be. މި ބައްދަލުވުމުގަ ވާހަކަ ދައްކާލަން ފުރުސަތު ދެއްވުމަށް ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ބީއެމްއެލްގެ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކްރިޔާ އަފްހަމް. ދެން ކުރިއަށް އޮތީ މި ޙަފްލާގެ އެންމެ ހާއްސަ ބައި، ޔޫތު އެންޓަރޕްރެނަރޝިޕް ފައިނޭންސިން އިފްތިތާޙްކޮށްދެއްވުން. ޔޫތު އެންޓަރޕްރެނަރޝިޕް ފައިނޭންސިން އިފްތިތާޙްކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް މުޙައްމަދު ސަޢީދު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް، އަދި އެސްއެމްއީ ޑިޖިޓަލްގެ ސީއީއޯ ބަދުރުއްދީން ޙަސަން. ޝުކްރިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުން ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޔޫތް އެންޓަޕްރެނިއާސް އެކްސްޕޯ ފެށުމުގެ ރަސްމިއްޔާތު. މި އެކްސްޕޯ ފައްޓަވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ ވަނީ ޔޫތް އެންޓަޕްރެނިއާސް ފައިނޭންސިން ތައާރަފްކޮށްފަ. އަދި ބީއެމްއެލްގެ ޑިޖިޓަލް ވޮލެޓް ސްވައިޕް މެދުވެރިކޮށް ބައިނަލްއަގްވާމީ އެކައުންޓްތައް ހުޅުވޭނެ ގޮތް ވަނީ ތައާރަފްކޮށްފަ. މި ރަސްމިއްޔާތުގަ މިވަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ހަތް ބްރާންޗް ރަސްމީކޮށް އިފްތިތާޙްކޮށްފަ. މިއާ އެކީގަ ހަމަ ބީއެމްއެލްގެ ބްރާންޗްތަކުގެ އަދަދު މިހާރު މިވަނީ 13އަށް އިތުރުވެފަ. ދެން މިދިޔަ އަހަރު ހަތަރު ބްރާންޗެއް ހުޅުވާފަވޭ. މިއާ އެކީގަ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްއިން ބިންގާ އަޅައިގެން މަސައްކަތް ފެށި ހުރިހާ ބްރާންޗެއްގެ މަސައްކަތް މިހާރު ނިމިފަވާ ކަމަށް މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ބީއެމްއެލްގެ ސީއީއޯ މިވަނީ ވިދާޅުވެފަ. ފާހަގަކޮށްލަން ޖެހޭ މި އާ ބްރާންޗްތަކާ އެކީގަ ހަމަ ބީއެމްއެލްގެ 56 ބްރާންޗް ރާއްޖޭގެ 20 އަތޮޅެއްގަ މިހާރު މިވަނީ ގާއިމްކޮށްފަ. ދެން މިއަދު ބީއެމްއެލްއިން މި ތައާރަފްކުރި އެންޓަޕްރެނިއާސް ފައިނޭންސަކީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވިޔަފާރީގެ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ޒުވާނުންނަށް ހަމަ ހުޅުވިގެންދިޔަ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަދި މި އެކްސްޕޯގެ ތެރެއިން، ފައިނޭންސް އެކްސްޕޯގެ ތެރެއިން ހަމަ ޒުވާނުންނަށް މި ފައިނޭންސް ހޯދުމުގަ މިހުރި ފުރުސަތުތަކާ އަދި މި ވިޔަފާރީގެ ދާއިރާއިން ކުރިއަށް މި ދާން ބޭނުންވާ ޒުވާނުންނަށް މި އެކިއެކި މައުލޫމާތުތައް ހަމަ ލިބިގެން ދާނެ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސްއިން މިވަނީ ފާހަގަކޮށްފަ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިން ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ރަސްމިއްޔާތު ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.